Ghost Story ဝါချနယ်ကိုတိကျအပင်းနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါထောင်းလိုက်တင်ဆက်ပေးချင်တာတော့စာရေးသူတရိဆက်ကအေးသားထားတဲ့ဝိညာဉ်ကျိုးနဲ့အညိုမာယာဆိုတဲ့စိတ်ဝင်စားဖွယ်ဇာတ်လမ်းအစားဆုံးကိုထောင်းလိုက်တင်ဆက်ပေးမှာဖြစ်ပါတယ်ဇာတ်လမ်းအကြောင်းအရာစလိုက်ပါတော့မယ်ကျမတော့ခိုင်ပါရှင်ဒီနေ့တိုင်းကျွန်တော်ဟာအချိန်အလတ်တာနဲ့တိမ်ဖြူကွင်းမှာရှိတဲ့ဇယုံလေးဘက်ကိုထွက်ခဲ့လေတယ်အရင်ရမတိုင်းမီကရင်းနှီးတဲ့မိတ်ဆွေတယောက်ရောက်လာတယ်။သူ့ရဲ့နာမည်ကဥပစိန်ဖြစ်ပြီးတော့တရင်းစာနဲ့ဂျာနယ်စာဆောင်တွေမှာဇာတ်သည်ဝေဖန်ရေးစာမားတွေရေးသားနေတဲ့သူ။အရင်နေ့ညကတော့ကျွန်တော်တို့ဇာတ်သည်နဲ့မနေဆက်တဲ့သူတွေကိုထိုးစမ်းနဲ့လမိုင်းတင်ပွဲကိုတွေ့ရလေတော့တယ်။ကျွန်တော်တို့နှစ်ယောက်လေးဇယုံကြည့်ပြီးအာယုံတက်ချင်ရောက်တဲ့အချိန်မှာတော့ဇယုံတွေ့ရနေထွက်တောင်မင်းကတစီကုံကမိမိနေထိုင်ရာကိုပြန်ခဲ့တယ်။ကားပေါ်ရောက်တဲ့အခါမှာဥပစိန်ကမေးတယ်ဘလို့လဲစာရေးဆရာစာနေစမ်းသမားတွေကိုမိတ်ဆက်ပြီးတဲ့မောင်ဝဲဖို့ရဲ့ဆင်းတွေကိုဘလို့မြင်တယ်လဲပြောပါအောင်ဗျာချုပ်ကဇက်သမင်တွေနဲ့တိတ်ပြီးတော့မနှိမ့်ဆက်လို့တော့မဝေပန်တတ်ပါဘူးဗျာဒါပေမဲ့သူ့ကြည့်ရတာတော့တစ်ခုခုလုံးနေသေးတယ်လို့ပဲလို့ထင်ရတယ်အစ်စ်ပေါ့မောင်ဝဲဖို့ကရုပ်ရည်လဲချော်တယ်အကလည်းကောင်းတယ်ဇက်သမင်ပညာအခြေခံကိုလည်းအတော်လေးတင်ထားတဲ့ပုံပါပဲဒါပေမဲ့သူ့မှာတစ်ခုအားနည်းနေတာကိုယ်နဲ့တွေ့ရမယ့်မင်းသမီးကိုလန့်နေပြီးတော့ပရိသတ်ကိုကြောက်နေသေးတာပေါ့ဒါလည်းအစာပိုင်းမလို့ပါနောက်ပိုင်းပွဲဆက်တွေညလာတော့လေတဖြည်းဖြည်းနဲ့ရင့်ချက်လာပါလိမ့်မယ်တတ်တဲ့စကားမဆက်တလုံးဝထုတ်ဝေတဲ့လင်းယုံကြတဲ့နေရာမှာစောင်းမတစ်ခုတွေ့လိုက်မိရဲ့နော်ဗာများပါလိဝါဂီနစ်ကိုအပြိုင်ပြုတ်ပြီးမြမဇတ်သမင်လောကောင်မြင့်တင်မယ်ဆိုတဲ့အဖွဲဆိုလာပဲနမယဗမာပြည်အနုတုခုမတပည့်မြင့်တင်ရဲ့အဖွဲတွေဗျာဟုတ်တယ်လေဗျာအာရှဖောင်ဒေးရှင်းအကူအညီနဲ့နေချင်းညာချင်းပေါ်လာခဲ့တဲ့အဖွဲပေါ့နောက်ကအမေရိကန်အစိုးရကကြိုးခိုင်ထားတာအမေရိကန်အစိုးရကကျုပ်တို့မြမဆက်တပင်ကိုမြင့်တင်ပေးမယ်ဆိုတာတော့ရဲစရာကြီးဖြစ်နေတာပေါ့ဗျာဒါဖြင့်ဘာယူရဲချက်နဲ့လုပ်ခဲ့တာလေစာရေးဆရာလေးဗျာအရှင်းကြီးပဲဟာအမေရိကန်အစိုးရကဗမာတွေပွဲချိန်မှန်တီးတော့စိုက်တောင်ဘန်းပြပြီးခြေကုပ်ယူတာပဲပေါ့အတော်လေးအကြံစီကြီးပြတာပဲတခြားအဲ့ဒီဘက်မှာပါတဲ့သူတွေက Great ဥပိုးစင်ကတဲ့ဇက်ထုပ်တွေဟာမိဘတော်တွေနဲ့မညီဘူးလို့လူသိရှင်ကြဝေဖန်ထားတာရှိသေးတဗျာဒါကတော့ကွယ်လွန်တဲ့ Great ဥပိုးစင်ကိုစော်ကားတာပေါ့ဗျာကျုပ်တီးတမရတော့ Great ဥပိုးစင်ကိုယ်တိုင်950ရီကိုဖတ်တယ်သူ့ကိုဇက်ထုပ်ရေးပေးခဲ့တဲ့ဆရာကြီးတွေရာလေပိရကတ်တောင်းမောင်းနဲ့950နိဘတ်တော်တွေကိုထုံလုံးမွေရေလုံးနှောက်နိုင်တဲ့ပိရကတ်ဆရာမောင်ဥပြုံးချုံမောင်ထောင်ဥကျော်လာအဲလိုဆိုတာနည်းနည်းရမှတ်လို့ဒီဆရာကြီးတွေရာဇက်ထုပ်တွေကိုနိဘတ်တော်နဲ့မညီအောင်ရေးပါမလားဗျာဆိုင်ဆရာပဲစဉ်းစားကြည့်ပါအောင်တော့ဒါဖြင့်သူတို့ကပါအောင်ထောက်ပြပြီးတော့ပြောတာလေဗျာတခြားဟုတ်ပါယူလားဗျာကလိတာဇက်တော်ကားတဲ့ခါမှာကလိတာတသိတာဟာလှဲလန်းကြုံတစ်ခုအတွင်းမှာတေးတောက်ကျူးနေရေဆိုတာကိုညီပတ်တော်မှာပါတာကိုဥပုသ်စိန်ကဇက်ခုံပေါ်တင်လိုက်တော့ကလိတာတသိရဲ့ဥယျာဉ်တော်တွေမှာအပေါင်းဖော်တွေနဲ့တောက်စားပျော်ပါနေရလို့ပြကွက်ပြောင်းပြီးတော့တင်လိုက်တယ်လေပြကွက်ဆိုတာအရှိတိုင်းပြလို့ဘယ်ကောင်းမှမလဲကလိတာတသိတာချုံထဲမှာတယောက်ထဲထိုင်အရက်တောက်နေတာကိုပြရင်ပရိသတ်ကပြင်မှာပေါ့ဥယျာဉ်တော်ထဲမှာအပေါင်းဖော်နဲ့အရက်တောက်တော့ပြက်ွက်ကမြိုင်တာပေါ့ချုံထဲမှာပဲတောက်တော့ဥယျာဉ်တော်ထဲမှာပဲတောက်တော့ဇာရဲ့အတိတ်ကအချက်ဖြစ်တဲ့ကလိတာတထေတာအရက်တောက်လို့မကောင်းမှုနဲ့ကြုံလာတာကိုပေါ်လွင်ရင်ပြတာပဲမဟုတ်လားဗျာအဲ့လိုတော့လေဟုတ်ပေတာပဲအလကားပါစာရေးဆရာကြီးမဟုတ်တော့အဟုတ်လို့ပြီးတော့ပုံကြီးချေပြောတာသူတို့ရဲ့ဗမာပြည်အနုတုခုမတပည့်မြင့်တင်ရဲ့ဖွေရဥဆိုင်ကရုံရဲ့တေးတပုတ်ကိုအတန်လွင်နာရေးစောက်ထဲမှာရေးထားတာရေအမောက်တွေဖြစ်နေရတော့ဘယ်လောက်ကြပါမလဲအဲ့ဒါပေါ့ဗျာသူမမြောက်ပြီလို့သာကရတယ်တောင်မမြောင်မမသိတဲ့လူစားမျိုးတွေပေါ့ဗျာဒလုံးနဲ့အင်ရောက်တဲ့အခါတပည့်ကျော်မောင်တူအောင်ကစီကြိုပြီးတော့ပြောနေတယ်မင်းညညာဦးပိုင်းချိန်လောက်မှာအင်ကိုဧည့်သည်တရားရောက်လာတယ်ဆရာဘယ်ရဲလဲကွာအထက်ဘက်ကလာလာလို့တော့ပြောသွားတာပဲကျွန်တော်တော့ထွေထွေထူးထူးဘာမှပြောမသွားဘူးမနာပိုင်ဆိုင်တော့တစ်ခေါက်ထက်လာအောင်မယ်လို့ပြောထားတာပဲ။လိုင်းငါ့ကိုပြောညအေးပြက်လာလို့ရေချိုးပြီးတော့အဝတ်စားလဲလိုက်အောင်မယ်။အဲ့ဒီအချိန်မှာပဲမောင်တူအောင်ကဧည့်သည်ကိုခြံကားဖွင့်ပေးပြီးတော့ခေါ်လာလေတော့တယ်။ဆိုင်ဆရာဦးအောင်မယောင်မှတ်တယ်။ဟုတ်ပါတယ်။ကျွန်တော်နာမည်အောင်မယောင်လို့ခေါ်ပါတယ်။အိမ်ထဲကိုကြွားပါ။ကျုံနာမည်ကဦးကံမင်းလို့ခေါ်ပါတယ်။ကြာပောင်းနေပဲမှာနေရလေ။ဟောဒီမှာကျုပ်တို့ဒေသအတွက်ဆက်ဆက်ဖြစ်တဲ့ကြာပောင်းထညာခဲ့လက်ဆောင်ပေးပြစေ။ဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်ဗျာ။ဒါထက်လိုင်းကိစ္စရယ်တစ်စိမ့်တော့တည်ပြရစေ။ဒီလိုပါမောင်
Mau ngah sahih si asuro, di tandera dahulu tu dah riyabu, anjane syakui niya mapono? Hupari, syapari. Kiri pariyo, tuah remla. Tuah wari, nima biri maro, jono miya pule di taro, kasha syabe. Tapi, cawrao ne pekule ya mapono. Syakpu bari pa, pokpa tau, tira lupia, senyewa, tau tau, shui ta liang tau ne, senbae kongya diya pu bari. Tapi, tangpa de jori le do liu nasa mapono. Ape jenshi le yuwa tira ya pu bari. Do li nasa on tuah kita bi. Tata mi biya siyo, pokpa tau tuaro, pari tuzara duke de li. Pokpa tau yao do, siyaro uga wenda ne dui biyo, tu biyo piya le tuzamu dero miya digi ari. Cina kau tu orang tapi orang mesti kaya u. Jadi, pukaran ni betul biro. Tuhan ni ajar yau. Kau ni cuma ada tu ni tuh yang mesui. Pukir orang makan biu la. Ha, kau nak apa apa ye? Jadi ajar yau ni tuh yang lo. Cina tu sahih ajar yau terus sesan ni yau. Pukir orang kau nak apa? Ayah cakap mungkin siu dekut dekai yau lagi dah apa? Juga BOC aliran ni terdengar cakap Bali pada dengar bini le siang tu. Jauh ini mesui lo tapi orang biu semua macam lo. Aku lo sayi siya siu lagi dah. Aba abalu lo si chana li. Chou si ma, Pupa tau ne pata de, Su zang thare chale dui siya li. Jiwe jaka ro, Tamai sao thou chane sana. Tawi me, Eri matang ke ma, Pupa ne pata de, Thu sa ne jaya riu, Luri taro miya ti toan lu, Wutu tabo miu tau lao yi piro Thuwe bisi chama ri. Si ra ro si pi nai ma ri. Tawi me di jang niu Cha cha na na tibu sui, Chano a Pupa lai ke ma ya ma po. เจ้าหญิงเวจ้ากันเลยที่ได้มาเป็นเมียหญิงเมียหญิงก็ปุ๊บปั๊บที่ยาวข้อตัวพี่รอมาด้านหนึ่งปีแต่หน้าปีเมย์กูรีจงตุรีเนี่ยตุยปีแต่หน้าตุยปีพอหัวยาวอีน้อซาตานี่ทายมูซิมาบุยาวอาซาซาเยียจุดดาวอยู่ปีไหนมาเลยเจ้าจุดมาเลยยาไอ้หนูสวยน้อจะน้อปุ๊บปั๊บไล่เข้ามาไหมอาบ้าเป็นมาเดบีเปียเปียเมสเราตาเปียวมาเจ้าเล่พยายามเล่พูดเนี่ยลากีราสโรเช้าแต่จีพยายามวันเนี้ยอาทิตย์พงศ์ยิ่งจะมาเดรี เดี๋ยวน้าเราตบข่ายเนี่ยเนี่ยท่านเนี่ยเปลี่ยนเราเสกุศลีเดี๋ยวเราส่วนเองอาบ้าเปลี่ยนมาจะนอนไล่เข้ามาไหมที่ยาด้วยมาที่ทับบุษีเสนเราทับมาไหมที่จะก้าวจ้าเราวันตาบารีมองเองเดี๋ยวส่วนนั่นเลยอเมียเจ้ากูตั้งวันไปไล่ตาตั้งวันจะยังสามีนายมิลูสัวมาบ่อาบ้ามาอเมียชีดีเลยเฮาล่ะอากูเกษาอาบ้าไม่ใครรู้ลาลาปอลีเฮาล่ะบ้าเฮาไปกูอเมียใครรู้ลากีลาบ้าอาบ้ามีอาตาบลาดาชีนีไปเลย อเมียแต่ดังอารมณ์ในปางต้องยาจ่อเลี้ยงเราต่อชีวิตเขาบ่ฮึในปางต้องเลี้ยงอะคุณที่อัตชันนี่ทีเดียวเฮาลาบ่เฮาไปกูอเมียจะฆ่าเทวีตามลูกน้าท่าเตี้ยเลยจะมาชีรบ่าวฮึจะฆ่าเทวีตาเฮาลาดูดับยี่อเมียบดูเลยบดูชิมเลยกูเฮาป้าตาเนรุ่งยี่อเมียพี่เดียวป้าไม่รอจีเมื่อวันนั้นพี่รับบ่เมื่อวันนั้นพี่รับเฮาลาบ่ เฮาเดี๋ยวจะดูตัวเนี่ยละว่าปู่ป้าไม่รอจีไม่วันเอาอเมริกาเวลีลีซาซาเข้าใจหรือฮู้สัวสัวอาบ้าพี่โอเคเลยสักการีมาอเมริกาตั้งเว็บไปไล่เดือดรูปไปเลยไอ้ลูกสวยอาบ้าที่อยู่ลาบูอเมริกาไม่วันเอาใครไล่ตาบอลีเฮาล่ะอาม่าบอกว่าเจ้าเนี่ยมองเนี่ยจะเจนเดียกมาดูบุ๋มยิ้มวิจารมาเหมาด้าอเมริกาเขาเนี่ยตาที่เนี่ยใส่ใส่เนี่ยยาวลานในนาบอืมอาจารย์ลิวเอลเซียก้าวหน้าไปปลุกเมียเอลเซียก้าวหน้าเลย อาว่าพี่เรตายพี่ว่าไม่สวยจะนอนเล่นยาหรือว่าอเมริกาไม่วันเอาตัวกี่อาทิตย์เลยฮึไปรู้ตัวกี่นาเลยกูเสพไปจะคือตัวจริงเนี่ยน่าไปสะเทือกันช่วยพี่นี่น่าสะสลดอเมริกาไม่วันเอาตัวกี่อาบ่ดีเจ้าได้ใส่มือยาแต่แม่เจ้าได้ใส่มือยาดีเจ้าได้ใส่มือยาแต่แม่เจ้าได้ใส่มือลมยาไม่ยาเทนิลูลาวิญญาณโลกาตาเรียสะตัวมือเจ้าอะคุณเราได้ใส่ใส่พี่อาราบยาหูยาวเด็กขามา ที่เธอพูดว่าสั่งเสียจะยังอยู่ด้วยอะไรไหมก็จบยังแล้วไหมเช้าสิแม่หนีมาเป็นด้วยจ้าบ่ไอ้หนูพี่สาวนอกจากอุกามีเดียวเป็นตัวเลี้ยงจะนอนมาไอ้บ่าวมาเย็นเย่ไอ้ด้วยมีอาสวนเนี่ยจะยังเคลียร์ได้จะรู้เนี่ยรู้จะชัวร์เสียใจอุบัติธรรมลาบิยองอภูกะจารีเฮ้ปากิซาชิจารุเลยเสียใจสิมากุญย์ดังจะรู้ว่าเสียใจเปล่ากุญย์มีเลกุยแต่ชาวโมบ่าวเสียเย่ อคุณรู้ยังไงนี่ลาวิสโรฉันเล่าหนูอยู่เซนเปโบแล้วว่าเยรานีรู้จะรู้ป่ะงาเปโลรู้ปีอามาเลยช่วยเรน่าเวรินดาวมาแล้วว่าเยรานาซาเยรานาพิเศษเลยขนาดเรางาปีบาเซียเย่แต่เจนิคาร์ตัวงาปีบาเซียเย่พิเศษเลยแบบยาวๆเลยก็ยุ่งใส่ปีรอ
ting ting piwa me. Aku punya kau yang Maria luar jilau deh punya mahu bini. Tene rezia luar bala zaman lo. Tene dari pesi zaman lo ba. Ayo layak abu kacalia siapa ubah dalam menita lo bini. Tanya ngayam pemelu kiri bini deh. Siapa ubah dah zaman gue bela dalam gayu. Tetapi tu ni meyem yang lo hewan suane. Gue ni dah suri dah suri apa kau terkiri. Tang jiu yang teka kalai teh ni jadi. Asyik baca ni tang mau terkiri. อุบาตาตอนที่ยิมยามบอกยาวเด็กขามารอข้าไล่ทางนี้จากที่เด็กเล็กเวรเจ้าตรงจีตรงเย็นนบีมาเนียอยู่บีรอจับยาวมาพยายามไม่กูทนยิ่งไล่เด้ยูเล่าเนี่ยจะเวทีอาตาจูเล่าไปบีรอมีตาปุ๊กมีอาจารย์วีบีเจ๊จีทุไล่เด็กใช่ไหมตาเอาการนี้จะยืนยืนตลอดเลยพิพิวตรงงูเล่นยิ่งไล่เด้ยตาไม่มาเด้ฮู้ป่าวยังเจ้าไปบูเรียนยี่ตาเนี่ยอันนี้อาจารย์พูดปากการยายมาฮู้ละใช่ป่าวยัง แต่ลูกเอ๋ยสั่งชิลูมีจ้าลาลีเบี้ยวเสียจากการชิลูบ้าเบี้ยวเสียจากการเชนอเบี้ยวหายาแต่ชาวโมบ่าวไม่สวยจีอยู่เพื่อแต่เสียเรื่องน้อปริตรีประธานที่อารมณ์อยู่จ้าระก้ามารีทำไมไม่ประธานก็หนูอนุโลมปฏิโลมอยู่ดอกขมยาเกษาร์ดูอากุญย์ปีจันเนี่ยเป็นอะไรก็ตายอ่ะน่าลาลูเบี้ยวมาเลยไม่สวยจีอ่ะประธานที่อารมณ์อนุโลมปฏิโลมต้องเข้าไปเอาอยู่ไรดอกซีชาตุลุพิจารณาเลยอะไรจ้า ไม่สวยจีแอนนาปตุมากะลงมีอารมณ์ตลูกกับพวกนี้นี่ตาตาตาวมาชีเอปลาลูกกาตายแล้วตาเอาเกือบเส้นบีวิววิตวันนี้จ่าเลยไม่สวยจีแอนนี่มีชีวิตตมาที่วันนั้นตุยาเส้นบีรักการาปีจ่าเลยเจ้าหน้าตาตลูกเดาข้าปีบมเข้าเบาเกษตรคุชิลูลาลาบาบยาจีรบลูลูบีอัมเลยแต่เราไม่สวยจีนี่เนี่ยตลูกพ่อมามีสุริยาเศรษฐาบีแต่ไม่ยืนรำมาเข้าลูตลูกพ่อเนเน่รอตาตาลาโปประธานที่อารมณ์ อนุโลมปฏิโลมโยเดคามาทศนิยโกยิสุบิโยเคเอริตัวอธินาเรศรามเมสิจมูข้ามาบีน้าส่วนตรีทามาเมดีรอตรูอนาปยาลานายลูเมสุยจียาเมตตาตัวปีโตต้องเข้าปียงลูโยปีลายเมสุยเทตรูดเรมูลานียาปยาลานิจารุยามาบากข้ามาบีข้ามาบีอคุลุลายาปยาปีดาตามาอิโยเจสุตมาเรียตลาสานิมาลายปียาสีมันเป็นเจ้าดุยามาอลูเวสตามาเมตวะคารออลูเวจิบอบยา เหตุการณ์ชาติยานาเรเปลวจ่ายผู้เพิกเขียนเสียอคุโลเพิจาราเจสุตมาเรแต่ชาติวันนี้ไม่ใช่เพียงชาวลังเกบามีเหตุการณ์ตัวเปียดยานาเรียอันยาแดนเปรีบีเรคาอันแดนจารอบยาลงเพื่อนจีไรเดคามาปูปวากังบาวเชียงบาวเอ็นจีปูลงจีเกวิสเซนไทยลูจีเดียวเนตุเนมันนิมุนิยามาเยนิดาวตุยารีปูลูปูกุมยาบาลีเจ้ากะช่วยทางวิรังไตกะจีเกบามีเจ้าเปียบุเรนยิตาเดียเนอันยาแดนอยู่ ใช่ไหมล่ะใช่ไหมสอสวาเราหูเขาวิวินยามาตัวนี้ใช่ไหมอะคุมาพิจารณาในนาบ้าจุดดั้มมาเรมาตีลูกพิมีดาติเขมาใช่ไหมล่ะนิสริยาเซเนตมียิสุบิโรพิรามามเฮาดาคุณเล่าไปถ้าเช่นปลุกอาจารย์เกษาชิโลดินิยาวลาเรสวาเลติบิอาเซถ้าชาวโมบ่าวมันน่าจะเจ้าตัวยามาอัลลูเวชิเอลีเซียชูเตตุเรียตาตมีริโกเชมพิวเปเมปวยอันนี้ปวยมามองยังหลังอยู่เซมยามูดะ ไม่สวยจีรุสิยาช่วยเงินแล้วเวียนนารีวคิดตาขนาดงานยังจะลบบ้างเนื้อสัวพิอาดรายยิสูทานเอเยนาเปียซิบิอาร์โรเจ้าตัวนี้เนี่ยงานยังกวนมีชีวาวเจ้าตัวเป็นสายเนี่ยเปียซิบิอาร์โรคิดตาขนาดงานยังลุยยานในมารีบามยาบาลีแต่ชาวโมบ่าวที่เปียซิบิอาร์งานยังอยู่ตาบีเองงานเรตัวจะขึ้นมาแจมเปียบุบิอาร์เองเทโลจะส่งเดียวกันไม่ยุบเพียวเส้นเนี่ยอยู่ทามีเนาะอันนี้ชินายเนาะเสียชาบ้าไม่เจ้าเปียซิอาวาว อาต้องพิบยานเนี่ยเจ้ากูรันเปียบูบีบ้าเมย์กามิลีที่จะเข้าตามมีบ้านเนี่ยมุมเล็งเก๋ไม่สวยจีอลูชีเรียนาเปียซิริวกลิ้นเนี่ยปุ๊กขันเลยบ้าเมย์อาคุณเล่ากูยี่ปีกันเจ้าจุดมาเรียดแต่ละสายเนี่ยพิบยาสีอลูเปย์ยี่สัตชาติยานาเรค่ะจ้อยยาผู้ติยานาอยู่ผู้พิบยาสีกามาบีแต่ชาอันนี้น่าเชื่อถือบอกเขาสวยเนาะเจ้าดูแลเก็บบ้าเมย์ไอ้ลูกพิบยาสีแต่ยี่ยี่เนี่ยเปียเลยทักว่าตัวพิบ อุบาตาเลยอัตยุลาเลยพยายามในยานายนิวแต่ได้มีแต่ได้มีทุนยิปรีเซนิลีโนรีแต่กางยันจอร์เรคามาตั้งโมโกเมกเลโตตลาลากูฮุดวานเลมยาไลเดอุบาตาปรีเซนิเอเนียมาลาเวเนมุยกวัดเดนไทเนียอุตวาและเทมากันไทเอทอบิโอเทตาบีตั้งอากูเปียนเซนตัวลีเดอายุได้เชียวเดดว่าปรีเซชันโลโกยานาเปียซิริโกเตนเซบีเอนา ไม่มีชาติอะไรงูเปล่าเชียวตัวจีเดกาปวานเนทเท่าไหร่เท่าตรงเท่ากูตัวใหญ่
อุบาตาเลยเอริทเอาดีกว่าเนี่ยนะเนี่ยยันอาเปียสีทองแมนตีเอ็ดวะรวยดวงอุเทต้าเอาเกลเซงเอลีโรเร่เชลล์เปียเซไม่ใช่ยาวเจ้าค่ะแกยังแกเชมีบาตาจันริกาอุบาตาแทงโอลายาบีเลวิเยนอาเปียสีริโกลายาไงยันจารีโรเร่เปียสีลางาวิโซโนสบอเปียสีเตมิโรมาอีวาเร่สบอว่าจะทำอบูและพัดเวปมาปันเวนเตมิโรอุบาตาแทงโอปีเอียร์ ฉันลองเล่นเมนูยาวเด็กค่ะฉันลองไหนมาช่วยมือเลวิเยนารีพิสองสาววิสันทารามีในคามาโรแต่ชาติในเดจิมาลายยาวจารีอลูเชเนเอเตริเบแต่อันดอพิจารีดีว่ากลิ่นสีเรตัสสุรีอะคุโรเลช่วยมือเลวิเยนารีวุฒาไลดาเนื้อหนีลาบาเวลาดูฉันลองหนีทารามาตาในดีจ้าฮะเฮ้ยเวสันทารีเยนารีอาลีอะพูดแต่เยนารีจีเบแต่ยังยังลมยาววิสันทารามาลี อลูเชอุบาตายเปลี่ยนเลยค่ะตัวนี้ดูเปล่าเลยมีเพียงตัวกูบาตายไทยกับเอริจังก็ไม่ได้มาตามมีเงี้ยสงสารจีเลยแต่ส่วนเราอลูเชนวิเชเดียร์ว่าอันนั้นเดียร์ว่าเลยจังแบบเปลี่ยนเลยชุดอุปสีเลยมาเข้าเป้าช้างงาวดาบ้าอ๋อแล้วงาวดาราเข้าไปเลยเปล่าประตูเสียงงาอะไรช้ามาเสียใจเดียวสิเลยตัวเสียงงาวดาราตัวว่าดีว่ามีมันในปีรอดแล้วต้องชนะเดียร์ละเสียใจจังก็ สิ่งที่มาสนุสนานพิเดียร์ว่าสงสารจีจังลีโรเร่ตัวมาตาเท่าตมีแกมีชีวิตเนี่ยแล้วก็ยังเอามาเสียใจทางงานนี้เสียใจงานนี้ไอ้กี้เป็นงานเรื่องที่อยู่เนี่ยแต่ข้าที่ยังไล่ยังมีทางเนี่ยเรื่องนี้ยังต่อชีวิตเลยแต่ยังก็นิมาจะเนี่ยยังก็จอสวานิมาเงาเสบังยาตาจอสวาก็ยังแกงยาตาตอนนี้ยังก็ยี่กุยเป็นมาเข้มงวดไปแล้วก็ยังได้คามาโรมาด้วยใจตัวเลย อลูนาบิโรเสียใจอุบาตาแตงโอยาวเดชิมาโรเปลี่ยนด้วยใจอย่างลีโรเร่เสียใจอุบาตาเลยนิมังเนจจอสารนิยากูตัวยันตายเป็นมาเช็คเนื้อดูจ้าตัวเดจวนเนี่ยเป็นยังไงกูเสียชีวิตเสียเต็นจ้าเป็นยังไงตลอดเนี่ยอลูไว้ยาวไปใช่ไหมอุบาตาเนี่ยเนี่ยเอาเชนด้วยนายอลูเสียเส้นปีรอมีเงี้ยจีลีโรเร่อลูรักกันเลยปากกิสามยาชิลูบาลีจ้าวะจ้าวะกิสาทุเรทุเรามาชิบาวไปเอง ที่จะน่าเรื่อยๆแล้วไม่จีราบ้าปากกิสามยาบาลีฉันเล่าในวิสันทารีแล้วก็ยันนักกิสาวที่จะรู้เทม่าอาบ้าปลุมยาติมยาบาลีเจ้าก็เสียเสียที่ยังสวยเมอข้าตัวนี้ลีบาลีเนเน่ปปาติมีคำมีชีบาลีอลูรกาลีเจ้าสีตะกุรกายังลามารอเสกุบุลาราเข้าเทม่าเขามาเขายังมองยังเล่าในวิสันทารียันนาเปียสิบิกิสาที่จะรู้ลาเรสุราที่ไหนนาเบลีเข้าไปเลยป่ะเอริจังกูเวที่จะรู้ลาเกล้าบ้า มองยังเล่าในเวทารียันนาเปียสิบีอาอาวาสียงงาราลุติยาเร่มาเร่ยันนาเปียสิบีอาเจ้าเสียงงาปีดาบะทำไมไม่ที่เปียสิบีอาเจ้าเหี้ยกูบังเปียสิบีเราไม่เข้าป่าวฮึทับเย่อาวาตาชาเนตเสียงงาเคราบอโนมามาเร่เอ็งว่าเสียไหมเอ็งลงงาอะไรดอตรู้ดีอยู่พี่ตัวมาเปียลามาปูมาแต่มามาหูเลี้ยงจ้ามาอาวาเสียมาปูมีเวลามาปูมีเบาลูรกาลีเย่ตาเจ้าเลยปะ ตัวเราหน้าตาเราอยู่ท่าจะรำมันเลยล่ะรู้ไหมเราไปอยู่ท่าบ้านเลยลูรกาลีเย่ทำไมไม่ที่เรานาเปียสิริวตัวเราไม่อยู่มาทำมันเลวันจ้าวฮึท่าจังเลยปะเจ้าสีมาเรานาเปียสิริงาโรตัวว่าเจ้าสีมากรีดแต่สาท่าบีสบอนี่เน่และพัดเวเน่ปันเวลาปูปีท่าเลยลีฮ่าฮ่าเลยเสียใจสักการ์ดเปียวนี่เปียมาบีแต่แล้วแต่โมมิชีและพัดเวปันเวลาเนสโรเสียใจพี่มิวลาบี แล้วก็มาเหยียดใจเจ้าง่ะกรีดแต่สาวเองพอปุ๋ยละลูดกาลีอะคุณงานอะไรเดียร์นาเปียสิริยาลูดียาวเหยียดกูจันดียาแล้วเป็นมาจามุชีบามเลยลูดียาวเหยียดกูจันดียาสุราเปย์ยามิวเนมามเลนไหนมูจันเอาคุณล่ะจะชาร์มเข้าเป้าจันเอาเรียนมองยังเล่าอยู่เลยเส้นไปจันลูอาบ้าสีมาแล้วแต่ละเวลาสาเลียงงานบูจันดีงานจันลูลากีดาวาป้าเช้าวันนี้ลูดกาลีเย่เจ้าสีมาเนเน่รอจะมาดีทำไมไม่ อลูดกาลีนี่เนี่ยท้องแสนชีเดียดแล้วพัดเวเน่ปันเวโนสบอดินฮาปีบาชาวารีชาวารีไอ้ลูกพี่สุกาอลูแมนดากูเปียนตัวแล้วพัดเวเน่ปันผิวดับเวยูลาบีอุบาตาวเปรีอุบาตากะละกันโนอลูชีเดแล้วเวียนาริโกเซียนมาปีรอปีไลดาเอริเทมาเปรมยาลสโตตะเวนปาตัวเอ๋ยเปียสิริยาเรคามาโรกูว่าไทยเลียนตัวเอ๋ยเอริคาจามาเอียงพามาโพสเวนีเดนิมาเน จอสารุนิยาอปอุตตะลาเรเอลูวาอลูดายกามเฮาลาบาเฮาเดลีอลูลาโลปีเดอุบาทายะญีโกโดเรตุจิยาตะมิวเวบาลาอุตตะเลบาเปสิลางารา
Aba tu biasa ngalai di la. Ngalai de. Secha awam la apa ye? Tu jia demi ubeno. Secha awal ego ye. Tu di ma kerita sabiu biro. Sabo tena kerawali. Hu, tapi me. Ludiya ko abya manci biro masuk suan tu mugu. Tergelo tu baka apa kau ino le. Tu thayne tu kame po. Ayo biro edra ni mali. Pama tapi biro biro robi. Aluwe bibi, siapa cakap dia nak ada cima? Ada cima lo, siapa aje ubah taka, siapa mah yang lain sih? Nenasin ada ni aku, mana dengan aku kosong lari? Terus ni, tiangkan ni cima lo, papa wa kau mau bawa tali luci ya, katuru kapiori. Jangan biar serius, song-song lele sih lah, mesuji. Okay, biar sama lari. Aku lo ngaya pira, mesuji lo cuci sudah mari dia. Terus ni, beho pamli, papa sa petan sa sih cari turu be. Diao zao kai sa shi, diao ka kunyi biya ma po. Da cha rao mo pa u, me sui jiu ma siya shi lu. Da miya ba li. Da cha rao mo pa u, dao mo piya siri piya la po ye, me sui gu rai ma la bu ba vi. Ba phi lu li, zu ka kari te sa ta biro ngaya yu la ra, zu gu rai la ma po lu te ma ma la. Di te kao to me sui ji gu rai la ye, ma ten lo tari biya ra ba. Sai cha yong ji ya re lu diao ya gu, la bu ka lai ba, zu du sao ni ba mi. Kau mahu biar, terlalu soalnya, jauh je sekarang, jauh ya taruh dia aku apa kah lagi pame, kan? Terlalu pihon jauh dia mau me. Ayo biar so nusaka, lu je ni aku mah, terus saya ni terdua cari lori. Biasa lah dia kah mah utaga. Nama saya ye itu tarik lepas buat aku, si kau cha, aje ni kau ciri, biar kah, biasa saya ngau ciri. Ayo, yang nak biasa ni memang sesi biar mah, lakukan yuli lori. Elu yu amali, piyasen shima cha thari, mwibilaji duengu tebi ya rao. Talune, diwa lao bide cima, alu kisari shenle siya shini tire duen, alu shini malaja teulu tebi, saunni chaya kaani, nyani vai chila yaudo ma, guwa thai diya, dodi dobya muyane, shang lao li lori. Alu kisari alu shoni lu, akuma vay yaudo re paayi, dharang piyane tuya piyantwa ni javi, chano ta abasiya ngā thari piyasiliri asya shiya ni jange ra, dima, Abasiya ngayu tware piyasiri ba, sichi bao. Uba ta ka kaunta nye nye nye, guba ta e pitaare lepa pwene pamwengu, shiu cha piro dacha chi di. Lepa pwene chini ya mito ma matru cha dole, pamwenga titi tata nyo cha ni da. Eri pamwengu chi piro uba ta ka. Aluta ka li, piyasi ma la re tene. Mama bao, ngayu tware piyasiri yu, daku ma chan piyeng la baare, sichi bao. Chousa siya ram lu bao mao yeye, Tersanya kaya ke senyia sisi pibawi. Belu jang pionai nali. Tersa mencibani. Maunya tersa subiro pitaari pemuya nyujani ye li. Tersa turiye penuya. Lelan sasa daime shidi li. Maunya pitaari penuwenda. Churu jaja nyujani ya mahu la. Daca. Disi tukuku mani resura diharapo. Homoho maunya shimari sisi piawami. Enlu pioka. Bawa doku pi. Disi wiku piawoku bongsa lai di. Sisi jire kamaro. Mulanga yudwarunga premya lasso dgwensa dacha chowdalone gothare lasso dgwensa pala yore. Di lasso mani rawa maoye, ngayen yudwarunga premya lasso dgwens pavare. Akuti ma pala raka tamman lasso dgwens pini ra. Ibya, chanole alu kisane suro alodwya tishyo nilo tiri mithalai miyu. Maoye langmi ma chanolu piyasi vya le anyaji sanbi thara suro ma chanay ma toanay maare. Chanol mimiyan piro piyale piwa me. Diyerna piyasiriya zoutu baisane yerna piyasirilem ho pao. Ayye kisa shimata ngayan tong suyare tachaturiye piyasiriba. Tata jano mi piyasiyo. Dilauta mo shire yerna piyasiriyo abaru piyane ngayan ali. Daro, zoutu nine piyopayngwa mishilong piyopiyasine. Maungyasiya premyala soliyo da bene peye piyala popi mesura tasilau ti piyasi. Abale ya, jano ru nine dilau piyasirilet kuro mali mao. Piyasiri nyayi diya piyayi mamo. Tebal lau doa cing bila, biasi tuan ne jono caca lapu bila me, kau mah bi mau ye, jauh tebal ti sang bila me, yo, di ma, mau ye siya ma balai lesuku piayu doa, di biasi pa doa le, kaya ke senyua lek mama hopu, ainau gua tai tiang le, biasi ni na tebal kau lapu ne piantah doa liro le, ni mau ngah, di lu siya tebal yo tai pomo polau no, di lu pernah lesuku piayu mau ye, belum le ba. Sembu wane kwe, achein tae jala po biya ma ba, di piya siu tuyu thalo miya nae mo li. Hmm, ba zang le ba. Nane naka malay zang ne sure zaka shirim la,
ปลาล็อกกาดาริโอไปดอมาเลยซาลมยาวดีเบียซีเรียตัวรูปใบซานเนี่ยเบียซีเรียสวยปูบิโรมันเนี่ยไอ้รูปเบียซีมิวริโอตัวรูปคุณเบียจะมียาวเนี่ยประตูห้ามาชิลมยาวจะเกลือเบียมาปูยังเปลือกเพิ่มเลยป่ะตัวเบียตุเคียมาพอเบียซีอาร์ตัวยามูลานียาวเบียงลามาไปเลยแต่เนี่ยไม่ยุ่งอ่ะใครเสียชีวิตปะใครมาเลยป่ะน้องยาใจช่วยรังวิรังปะกูเดียวเทต้องเวมามลาตัวรอต้องเวมาเลยทำไมไม่จ้าจ้าวบ้าขอตัวเองกำมาลูอินี่ขอจะเล่นขอตัวบ่ ทำไมไม่จ้าจ้าวบ้าขอตัวเองกำมาลูอินี่ขอจะเล่นขอตัวบ่ทำไมไม่เมนูเนี่ยตัวมาหรอประตูมาไม่ตีเสียเนาะใช่ใช่บ้าบ้าไม่ตีเสียบ้าวแต่ถ้าจะนอนรัวช่วยรังวิรังป้าตัวรัวมาเลยป้าง่ายอยู่แล้วเปียสีริวตัวเปียนปูปิยามาลีตั้งรู้เลยป้าที่จังหวัดเราไม่ตีจะมาเนี่ยน้องยาจารอเมนูเนี่ยง่าขั้นเนี่ยได้นะตัวจ้าบีโร่ไอ้ยี่จีระที่จังหวัดนนท์ลมสีเนาะจ้าล่ะโอเคไอ้น่าอุบะตาตานิมานุเนี่ยด้วยรู้ว่าเด็กกากวยเปีย
ตัวเองเนี่ยเจ้าหน้าที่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 ตัวเองเนี่
ปัญญาลสกุลจีนี่ยังเนี่ยล้อมาใส่ด้วยเดียร์ยิ่งตันนี่ละถ้าเราเหยียดด้วยกาวเนี่ยปัญญาลสมิวจะข้ามมาไม่ได้บุตรอยู่ดีลสกุลยังมาปูเวทายเป็นลูกพี่ลามเลยอันนี้จะส่งเดียร์พี่ลามไหมล่ะถ้าเราแต่มูชีได้ปัญญาลสมิวน่าจะเสียงดุยาบัวเราไม่เลิกกูแล้วงาหูเสียอยู่กระดิบปีลากระดาษเบสุโรอะคูที่เราพี่เอาดาต้องยังชีวิอะคูที่เราพามาไม่ทุจริตอยู่มาทุเราไม่ดู ดีใจสัตว์ทลายเก้าเมตรนี้งาสิโรบลูลูฮามาลาบิโรพิจารณาชามันเทมาวที่เราตัวรูปย้อนใจห้องมหัศจรรย์เนาะไปอยู่ทลายออกมาไอ้หนูล้อว่าสิเนี่ยดีดองแจนสิเนลิโรเลยตัวเนี่ยตัวเดียวเทไทม์บีพรัญญาลสโซจาวเซนซานเนี่ยเนี่ยมิวตมีเนียกูแลบิโรมยังไงเดย์ไอ้มิวตมีเนียกาตัวใหญ่ข้าวยาวลาบีเชิดแต่จ้าตัวรูปเชิดด้วยแลจีไรโด เมนูอะไรตัวดีเลยปากกิซาเลยจมารู้อภูรุลาลูลาลาบ้าแต่ยาพูเลยเมนูพวกอะไรตัวเลยจมารู้ว่าชวีรังวีรังปากกาเนี่ยนี่เลยชวีรังวีรังงาเล็กกูไม่ยินเลยไอ้ปากกูมาจากขนาดยาวไปไปว่าเลยจมารู้ว่าไอ้มาเป็นนี่ละอะคุณอะไรกิซาจมารู้เสียเชงอาทารีพิเศษลาปูปิบุลาบิโรตรีปีละที่สิปาพิเศษเลยเมนูเราคุมาเมียบุตรีบุรีฮะ เช่นยามเมื่อเจ้าอาลูโรลาลงาเสียใจอุบาตาเสียพิเศษเป็นข้าเกเรมาเขาเดี๋ยวเลยแต่เป็นเมื่ออาลงพยายามไปท่าเกปีบีแต่เป็นเมื่อเช่นอะไรเทมาพิเศษที่กูจะในที่เดี๋ยวเลยอันนี้พิเศษอยู่พยายามบอกพี่มาบอกเจ้ตาพิเศษจะน่าเลยพี่ว่าอ๋อปัญญาลสุเลยอะคือเช่นจะเว้ยอันสุเรมาเทท่าลสุกอบพี่มาบอกดีลสุก้างาลสุเนลสุจะมาลาบ้าแต่เป็นเมื่อเมนูพยายามไปลูกเป็ดพี่ตามเลย ไปแม่ไปส่วนเนาะมูลายุเกลูเลเทอพยายามไปมาพี่มาบอกเช่นไปแม่ส่วนเลยจะมารับพยายามตัวบ่าวอะคุณลาลาเลยเชื่อตรีไปยังไม่ตรีไม่เนาะกระดิบจะเดกระดิบยังยังแต่เนี่ยพี่มาสู้จะมารับลาไปเอาตรีไปละไอ้หนูพี่ก้าอะแค่ว่าเนี่ยพี่คะเนี่ยพี่เลยตัวลีเดไอ้หน้ามารอเอามือตัวมีเนียงเย็บปงูเขาว่าว่าเล่นยังไงเดขนาดจารอแค่เนี่ยก็พยายามลาไปปัญญาลสุดเทตาร์เรนซ์ก็พลายเด ไปยังท้องนาเรมวยเด็กเอาไอ้ดวงนักกูส่งไลเดไปเอามือเนี่ยสวยเรียงมีบาลีจิมวยแค่ไหนเนี่ยทุสันเองไอ้ลูกกูว่าไทยเดียวเทเซนซานในลีโรเร่จะรู้เนี่ยไอ้ยาต่อไปอ่ะยันน่าไปยาวเด็กเขาไอ้มือตัวมีเนี่ยกับเพียงลารีเมนูปลาลับยันจะลารีเจ้าจังละละเนี่ยมีไลเดไอ้มือตัวมีเนี่ยกับปลาหมาเพียงเบียวเวเน่ตู้จีบเฮนี่ร้องจีเนี่ยเนี่ย เสียงเล็ดเดียวกับตาบีตะโกนร้องเสียงเหมียวจีพี่ลาบีตะโกนร้องเสียงเจ้ากูในท้องนาเร่ขณะจารอตุยเด็กขันเราเสียงเสียงชีเร่นักการแต่ละมวยจีนักการเหยียกูร้องจีบีตีนในลีโรเร่เอริกาจามากูว่าไทยมาเจ้าหลานเดชานีโอ้เฮกูยิ่งดังต่อเลยแต่งามไม่ถอดดอกเว่มันนั่นเลยลูกเราต้องมาเรียนลายาบีโรตะการแค่พ่อจีเรียกาเกรงบอมาตรีเลนี่เร่กูว่าไทยกูดูยานเร่ด้วยกูเพื่อตัวว่าไทยสิวชัดเจนจังจังลีโรเร่
อุบาตัยกะลูซูดมิอารียาวลาบิโอกูบาไทโกเนซาตัวเรทเนอแคนเซนิโกไลแนนจีเดคาตชาเปียซีเรียวชามงมชีเวเนอแคนตะคุโลอจีช่วยเยรินเนปิณีราวตาปิยาวิโรเรดาบลูพิดาลีอแคนตะคุโลอจวยจีเดจีบาลาญาดีแคเนียบาตันจาดีเลจนารุโรบาตันมามจาบาอุตติดาเพียดีอารียาบลูยองเนียลีดาเรียตันมามะฮุนายมุตติอจวยจีเรจีอาราดีแคเนโยมุยดิกาวยองลาเรปอมเม มุ้ยเฮาล่ะเฮาป่ะเลยเดี๋ยวช่วยจีมิวอตรงอ่ะเดลัยถั่วตาเป็นเลยเดียวอจีไม่ป่ะเลยงาจีรีเยกูบ่มาเนี่ยอลุงโมจีเนี่ยมุ้ยจีรีเยกูอ่ะไปถั่วตาวะดีแค่เนี่ยงาไม่ตัดตาเราตีจาเลยอุบ่ายอย่างนี้ดีแค่เนี่ยเราไปงาตัดป่ะมะเลยงาบ่ฮู้อยู่เนาะมุ้ยตัดตาตีจาเราบ่บ้าจ่องเลยสรอกอจีช่วยรียาแจ้เนี่ยบ่มาเลยบ่ฮู้อะแค่เนี่ยเนี่ยอมูเนี่ยจะมาเราตัดกันเนี่ยจีบ่าล่ะขะมะเปียวล่ะโหมะ
Belu telar awal yo, tercatu yang mienai mula. Belu hari lepas. Di ke sana mula ada liu sanjai dah dah tadi. Jauh biar mesuain le tadi ni ni lakukan memahpu. Lakukan lama kena nauta. Aci ni biar biasa sama. Jauh tengah biar mesuain. Tuduh kuku amanin lautai tane. Dao tersayang pokok ya tu dari biri aci ni. Aku lula lupa tuan lutane. Dikai lutu ni ni. Di mau macam ini, sesat duni mesuain. Atau ni sila nai neno. Telupian le belu lutan le sura, ajanya bimau pia. Tu juanjan le siapa tu ne pia dene? Erika jai tadi cipta nari tiang lima. Besia ne pia mle ta pia pia. Jodoh ada mui tenam lelu. Pia kasia kau pia malah. Pia kasia ne pia mama bo. Tadi yang cime suen cokurai tua kau bima me. Kek, tapi ni mian ta tua kau lagi pia. Jai di mana tu kapsi lima. Kiri wen cuma doa ne drive out ta kau ta biro. Ayo biar edra ubah yang le, apa yang aku tahu tu telah kita lalui. Siapa jadi aku tak korang orang, siapa jadi ubah kau na pilih dia. Akan ni malu sih tu hari kau mah ubah kau ngah. Mau ye ye kau niu, mulai wala la tu biro, aku lupa pilih ram hou la. Hmm, siapa perlu dia le? Jom kita tak pilih ba, mulai yang lain hou la. Hou ba le, ini tema lulu tu hari ba. Mau ye tak ini lulu teni lau. Mulia di kanal di kejam lara bia, akan terkulang aji ceri kacang ini ramu dua. Cukup terkulang mibia si, aman dah biar bia bia. Mangi terulang pada biro, aman yang terkukuh jenuh kiri mahu la. Cukup mibia ka, mangi cukup dua mibia ba. Dah mahu terkukuh lebih lu ya mabo. Mahu yang di atas suara ini terkukuh ne cawali meno. Ho pare, belok ke samiule. Yang menjauh terunga lesu dugu mabiro balabare. Malah esok no terus ni nih, terlalu lupa aku melupau. Tadi pihon lau ni dia balik. Aku kisah terus pihon demi lalu dah. Aku lau pihon apa? Ho balik. Tapi sih le, pernyal esok apa? Kali pihon yang jual ke arah mahu lah. Di pihon dah terlalu yutah cina mian bau. Lupa uba ani apa dah nak cari meli? Acah ini terus pihon terus jalan tengah mabe. Di lo, amian sana pihon bu bilai ba. Jono kuni lepas ni kuni pihon siai ye. Everyone jono dia terima tawaran lalu siapa yang lekap pihon? Beni ale, papa tahu si yang apa masih de, yang main jiwa apa? Tapi tiga yang ni aribe, mau yang ular ni biasa, si orang orang tiga ngan ni biasa pihon terne. Hoba re, ini, elu soalnya lekap pihon me, jole elu yang do, papa tahu mau tapi siapa yang mau beri syarat apa, tawaran yang tak pihon ale. Jono le tercaya ke si orang mampu dah. Aku sih mah jauh jauh biar biar kuantang bi, mana pihak mana sosok yang tuan cara boh, tau milih tuan cara boh. Eh lo biar sosok dah mengah, ubah kau ni biar nak lirik. Ni mau ni jauh jauh ni yang malu, tapi yang cakap ni rigo kau tuan pesah bodoh, dah dalam tak babi, dah cakap ni dia nama mah babi. Terus lari lari tang cilau ni yang mah, dah udah kau tuan malu, lu rasa tak sah ni dah, sosok bawa ngayau, ayat tau biar sah ni cara. Alang bibi sih zino. Eh, jika dua memahami buwe, secara, dua lusin yang biasa biaya, lu cilok lalum lalum ibu eh jile, kau tak kau yang sangat jahenda, kau kan kagui jah jala. Jelo ne ni mana ni ama dosa kau yang lawi, dore kau wenye jenane, dore mak muda media utarai. Aku rupai kau tak sama le. Sweden dah, Sweden dah mau damlu. Oh, ngah dore yang na biasa bi lapu jala la. Caca, kau ni rupai lu ni tini ale. Tidak apa sih,
Eri biasa biasa. Semarau kau orang ngalai dah beli, mesti biasa siapa mula. Tali, aku rasa mian mula. Mian ye, atau terima barang biasa biasa, terkau terima biasa biasa beli. Tahu yang dah, dia ada kau yang biasa dia dua. Ni mama bapa biasa mesti mampir dua hari. Atau cara mana ni mama, ura dah malai dia sekarang terkau aku biasa mampir dua hari. Tang mau yang dia kama, mungkin tahu yang layu, beta beli, bapa suri siapa siu. Jadi. Kamiara di dalam ni cara bono, hebatnya. Dalam pih, jenari ular itu serius. Kamiara bilang ya bono. Dalam pih apa le? Senonya utama yang pih bu pih mabo. Larungan labi, aku mah cawni bilah. Macam bau, jenari mah hoda lau cara mah hoda. Tete, aku kamiara pala lau cara le. Senonya tu ni apa? Nampiwa teri pih siang le silu lau sambila. Panya malai, tercara mah bau. Senon di leh mah tua bini, tercara leh le tua bu labiu lah. พระเจ้าเนี่ยที่แรกตัวเมื่อสุ่ยอันนี้ชิลล์ลาบิวราลีแต่ชาเลียตัวจ้าวตอนที่พ่อยาวตัวจะมาลาดูบ้านเมย์นิมานุนี่เอาเลยเชิงอ่ะแต่ชาเดชามาหน้าวิพีเดียวทรีทูดูเซนซามิโรเบมูลาเยทายแรงอ่ะมาจะจ้าวเวเน่แต่ชาเลมาจะจ้าวลีโรเร่นิมานุนี่จ้าวสาวนี่ยามาอันนี้ต้องมีตัวอย่างเนื้อปลาเป็นลายเดลแรงอันนี้ตามมาเกิดพีพีแต่ตัวอย่างเนื้อบ้านเชิงลามาโรตอนที่พ่อยาวตัวลีโรเร่ ทีนี้อะก็อาบ้าได้เจ้าเวเนียไปกว่าทีนี้อันนี้หูน้าพม่าเล่นเมียนี่ไอ้ตังโซมาที่พลาวตัวชาทับยามีกว่าชาทาร์เราไปรูปเพียงเลยแต่สัญญาลุยลายอยู่จ้ามาบ่ไอ้ลุยลายอยู่ยังฮารุอันเมียมาละอะไรรองอะไรเป็ดที่มาเลยยินเจริญเมียมาบ่แต่เธอดูโซโซอันตุยเกเรเมียตุมีตงยาวกายอ๋อที่ยังลุยเป็นลานิมาเฮ้าบ่ที่ตามมาตั้งตัวไว้มาอยู่อามาไม่ใช่ละดูตุยเกเรียอุตส่าห์ได้การลุย ทำมาโหปลาล็อกกันดาริพี่มาบ่ตัวนี้อ่ะไปซื้อในจ้าเจ้ามาอาจจะยังโดนจ้ารอเสียอย่างงานยิ่งตัวพี่ไปซื้อจริงก็กังสวาบิลล์ในเรื่องนี้นี่มันเสียเทมาไม่ได้งานเลยด้วยน้าพักก็แล้วจะได้เด็กค่ะอันนี้ตัวมีเดียไม่ได้ยันยาวตัวใหญ่เนี่ยนี่ว่างานต้องจีมาจุกเกอร์อันนี้ตัวมีต้องยาวที่ยาวที่ยาวพี่จ้ากังสวาไม่มีเลยฉันล่ะจ้าวิลาที่ซื้อไปแล้วด้วยเขาจะเอาไปทำไมไม่มีอยู่ที่บ้านอืมทำไปลุงเลย จะมารู้ว่าเปียสีเรียบยังอยู่ตัวเองอากูรู้ว่าเปียเส้นตัวจะมาบ่เขาเดี๋ยวเลยจะมารู้ว่าอาภาใครรู้เปียสีเป็นอะไรปุ๊บยาระเกษาเปียโนเปียมาบ่อะไรจะมาอยู่ที่ละถ้าจะมาอยู่ที่อะไรเองอากูรู้ว่าเปียสีเช่นที่รู้บ่ฮ่ามาพิบูชเน่จะมารู้เปียมาไรอาภารู้เล่นอะไรจ้าเลยไหมเสียมาปุ๊บวันเอกูเย่จะมารู้ตัวเปียไปทาวาเร่อากูรู้ที่ดาวมันนี่รู้เลยบ้ามันเปียสีอาบ่าวนาบี อากูรู้เปลือมาไล่ชาลงมาด้วยนายเนสตีเป็นเนี่ยกำมือเป็นเนี่ยชี้เนี่ยเอาไล่พี่อาพี่บ้าเมย์เขาบอกว่าจะนั่งรอที่มาเนี่ยพี่เราพาเราพี่อามาเลยอากูรู้พี่อาเสียเรื่องชิลล์เลยตอนที่พี่อามาเลยจะมารู้เนี่ยเรียนยามเรนเน่ทุ่งสนาหรือพี่อามาบ่แต่พี่อากูไล่พี่อามาละอืมเข้าใจเอริกาจะมาจ้าวซ้อมมาเอพี่อันยามาแล้วนูร่าตัวพี่บีเนี่ยลงปนหลังเลยด้วยบ้าเลยเห็นบ้าเลยเมื่อไปซื้อเนี่ยเอพี่ตัวละละเอเข้าใจกว่า แต่ที่ไม่ตลุลุไอพี่นี่ตลุลุพี่นี่ละอากูไม่รู้มาเป็นนูรุราเบลีรู้ตอนที่มาดูเกล้าตลุเป็นมาหัวละอืมเข้าใจที่สิบเอ็ดลายอยู่ละละตลุสูน่าดูเรียนรู้ยาวไปบ่มาหัวเป้าตลุเนี่ยขนาดไหนตัวยาวมาเป็นยังไงตัวมาเลยงานเล่มติวกว่าพี่ป้ามาที่มาเปียสิบเอ็ดท่าเกียมาป้ามาเสียมาปุ๊บวันนี้เช่เปียสิบเอ็ดเลยจะมารูปไปเนี่ยเที่ยวยังไม่ไปสุดหรอมาเปียสิยาวอากูเลยป้ามาเปียสิยาว ไอ้ลูกพี่เรามาเนี่ยเอาตาไอ้เรื่องมิวตมีข่อยานาโก้ไล่ตัวจ้าลีโร่เลยตัวเนี่ยตัวไล่จ้าละตัวแดนเจวันเนี่ยแค่มาสั่งตะคุยด้วยงูยาวเด็กขามาโร่แล้วเธอมิวตมีเนี่ยโก้ตัวยาวเนี่ยเอเดอร์รีปาลาบิลามามาไอ้เขาเด็กตัวเอแกนจีมูบุตะคุกุซีเซมาโอเคอากูรู้เนี่ยที่เอแกมาลาบิโอทันจ้าบ้านี่มาฮูบลูโยจีวิยาดูเนี่ยโก้มีเจมีเบียจีนี่เดียบงเมกว่าจีนเนี่ยจอยเราเซ็งลาบิโน
แต่จะมารู้ว่าสิ่งนั้นสิ่งที่จู่ๆเนี่ยซาตานด้วยปลุกอันนี้มีความพิเศษอยู่แต่เจ้าดาวเจ้าด้วยไม่ง่ายหรอกเจ้าตัวดาวอินอาเลชีเดอปุยโยกาวิดนาอาลูเลียวเคนซีเดซาตานบีเรคามาอันนี้ต้องมีเดียวกับเมสซาบีเดจะมาอามาจีซังมาเนี่ยไม่ยากยานิพิลูโคเรตัวอามาเล่เนี่ยไม่ยากยานเต็งจูตัวเราเนี่ยมาทรีซังยาวเว้นตุลูโคเร จะนอนในเมนีมามาเสบ้าอย่าตัดยาตุนในเมจอซาลูโคเรยังไงยามานี่เลยกูรู้ว่าแต่จะมารู้มติบีเมจะมารู้ว่าเราโกนี่กูตีบาร์เลยจะโน้ตเจ้าคุมาจีบุ่มยิบูจาระปลุกตีนี่เลยปลุกไปตีอาเป้ากูเย่ทั้งที่ยานี่พิโรดรุยาจีกูเรียมาเวนิจาระไลเฮ้ยเข้าไปเลยป้าเจ้าอบยามานี่เวเน่ด้วยมานิจาระเลยอบยามานี่อาทัศน์ยังไงกูเรียมานี่ดาปูบิโอแอนี่เก่งลูกเป้ากูเย่ ป้าเจ้าไล่กูเรียมานี่จ้าตัวเล็กสุดเราอากูรู้พี่ว่าไหมล่ะจะมารู้นอกกูไล่เขยกูเรียนรู้เจ้าโยเสียเที่ยงเสียด้วยเองป้ามาไม่เจ้าจ้าวจูบีรบเจ้าทับยาสิเนาะที่มีเอามากะปลาล็อกกาตาเรลชินีเด็ดเด็กเกลือดด้วยเลยตัวอากูรู้พ่อมาแอนยังวินัยจ้าบ่าวไอ้ลูกพี่เรดเวนี่มานุนี่เอาเลยมาเจ้ามีอยู่ในไล่ตัวจ้าลีโรเลยจะนี่ยาวใจขามารู้มีอาพี่ลาสวาโตเจ้ามีเยรนาริโกตุยาลีโรเลย นี่มันเนี่ยจะสอนรู้มาไอ้เราไม่อยากเรียนนาเปียซีริโอแต่ตอนนี้เด็กก็จะเจอเด็กข้ามาไม่ดูบุ๋มีบุเรตัวจะแอนดรอจินีแล้วจุดเวลากูนี่มาจะเล่าไม่อยากเรียนนาเปียซีริโอในตาเปียมานี่เมื่อสุ่ยจะมารู้เรื่องชัดเจนว่าตาแข็งมาเพราะเช่จะเล่าไม่อยากเรียนนาเปียซีริโอเป็นยังไงจะมารู้เหตุผลว่ามีบารียาแนนด้วยมาอามูทั้งยังจะให้ตัวเลยเอเชนับป้าปารามูปีนังมาแนนด้วยต้องสั่งเรียนนาริโอ ไม่สั่งเรื่องเทปปามตัวเอาดูอากูรู้แล้วเต็งซีพี่เราเศร้าเศร้าปีนี้ละแต่พี่ปารามูปีนี้เราไปกันเลยอากูเชื่อที่สุดเนี่ยป้องที่อยากจะเกี่ยวกับน้องเข้าไปจะมารู้ตาเสียมีเสียดลูกไปเสียเสียดดาวอยู่พี่เราเศร้าเศร้าแค่ละแต่เจ้าลูกแดงก็สั่งเรื่องลายยาวง่ายยังกูต้องรู้จะลงง่ายปีนี้ละอีบ้าพี่เอาพี่ลูกตาตีอะไรอาจจะเอาเสียกันหน้าไปยานี้พี่รู้ยังสิ่งนั้นเลยชิจุมีบารีแกน่ากูนี่มา เขาเป็นมาเชนูพี่เสียชีวิตเลยที่แค่งะจะมารู้ผู้สิ้นเป็นไทยแค่ไอ้ที่ด้วยเช่นจีอันนี้อย่างยานีอันนี้ได้ยี่แก่ตรงนู้นอินี่ได้แค่ที่แค่ในมาทำให้สุ่ยแต่วันนี้ไม่ใช่แค่นักกูร้องมาปองมือตัวเนี่ยในปองมีอาสวะท่านในนี่เลยแต่เล่นเจ้าแม่เขาตรงลงมาอพองไปทางไปรอด้วยมารอมีอันนี้ผิวมีอันเต็งจูมีอันเว้นตัวเนี่ยเขามีอันดูเรื่องมีอันตัวเนี่ยกูดูยานีไอ้ที่มีเงินเงินเนี่ยขานี่มามาดัด เขาบอกเลยแต่เล่นเจ้าแม่เขาเนี่ยล้านรวยจะมารู้ยี่มาต้องอยากไปเลยดาพี่กูกูนี่มาโน้ตด้วยเนี่ยตัวเนี่ยวุ่นยังไงมาเจ้าบ้านเนี่ยกูนี่มาจะมารู้ว่ากูรู้อันนี้มันเป็นแบบกูนี่ตั้งใจโน้ตเนี่ยอยากเอาคนละกันจะโน้ตไปรู้กูนี่มีปีอะไรแต่ชาวเราไม่รู้จะมารู้มาวุ่นยังจูเรียชีวะเลยอันนี้วุ่นยังจูเรียที่เราเล่าเนี่ยมาเปียโซปีไหนไม่สวยจะมารู้อัตยาเชิงกูยามาไปเลยเฮ้ยอันนี้วุ่นยังจูเรียเป็นมาชีอะไร อาเชนได้นอเปียวปีบามีกูนี่มาวันนี้กูยี่ปีไหนมาปีไหนแล้วที่พี่อาศัยแต่ชาตุเดียวอาเชนโมด้วยกูยี่ปีอะไรป้าเมียกูยี่ปีไหนจะชิมาเลยจะนอตอนไหนต่อมากูยี่ปีบามีเจสุดมาเลยกูยี่ที่จะก้าจ้าอะไรเนี่ยโตอาชีพยาบาลเก็บยันใจยาวที่กูเรียนมาสี่ปีนี่ก็มองไปหนุ่มยาเจสีเลยอาเชนย้ายตอนนี้มาจะมาลงไล่ปีบามีจะลงเนี่ยตัวเนี่ยไอเปียวเนี่ยนี่จะนุ่งลานี่เลยนี่เอ็มแม่เนี่ยละ ประสาทจะโดนเนี่ยพาริพยนี่มาไม่ติวเอ้เขาเด็กกว่าไอเปียวตัวนี้เนี่ยพาริเอ็มแม่มันนี่มาไม่ติบ่าวกว่าแต่แท้เมื่อไหร่มันสาวละฮึมันสาวเบาหนีมาอย่างเงี้ยวไปหนัวงาเลยป้ามันสาวไปเนี่ยเช่นนี้มาพี่นี่ตัวเว้ยลีเจนจะโดนเลยนั่นตาปุ่งกับพี่ตีเนี่ยพี่ยังนั่นอยู่ยาลาตัวเว้ยอะไรงาเลยมันสาวเบาฮึมพารุเลยนี่มาป้ามาพี่เบาเมนูเนี่ยจ้าวิลาเต้ยเดียวมันจ้าวเดียวเลยสาวสาวเราก็มาโนรา เช่นนี้พาทุติเลยสัสว่าเมื่อชาไทยพลานามาลุยลุลุลอดด้วยลายมิตรเวทีสุริเนี่ยรับยังได้เวลามาติวเนาะแล้วก็ตัวจี้เอาในยาวตางวิบลาชาไทยเนี่ยตัวจีเดียกาเทม่าเทไทยยันนาเปียสีเดียวดีมชีโรเวในยาวสลงทุซันสวามาเคเรอิเมจังโอดูบีแต่อันดอปเช่นนี้ชาลีโรเร นี่มามาอยู่กับพี่เอ็มล่ะเด็กแต่งลูกแต่งมาด้วยกันจะยังรู้แต่งเลยด้วยตัวในมิตรเลยตัวจังด้วยกันจะยังรู้ยาจะเกิดด้วยกันล่ะ
Tama ho, ema tema trigiala. Tukura mema we great amp, senilidore. Diaute sensamia amp, senilidore. Eri tangarigo. About uba tao, pianpio piabu dwelly, a temiabre drama pio piabia tibi. Siazi uba ta ma da tayo at yago, seku yan like dwire dress out. Ema mentally my young lady, siazi uba gang na tayin kiri. Uba gangaro attain shidamia. Uba tayo pogan drink away, poto nilia. Nimanga luatarigo, wangu lobi niani, the pibine, jinni kemela da lidore. Mia, sea uba tane nilara tabila. Kangang it ria subarosia ye. Dinario, a dolio yabila. Okay, a kuma lia ding is ever shibadide. Josa pogue. Mia lo ye gai tiara. The nita, bam yau de sea the uba, young maple mube. Mate it ana shinle, mane don't know my maple Avaro potura patra totali. An azon seyaro, seysia edra, desiri lutelu. Dita bolavi soino, shaping with your lamb lutelu. A near songa, waisa lamb lights and loop away. Waisa sura, blue hamulepa. Waisa sura, baby piece on a bogo mubequa. Waisa petamushiale, blue near in a waisa chenang lepa. Nimanga ilo mire kama, ubanganga. Waisa ne patate, danyarigo, shenling piopia lidore. Shenle pio pia pi maro. Dio, a queen yin yurin ne duyin no, ma song shong an guba ka li, ten dore jinchan ato muri piu ai li. Hoge ba, zano zuza ba me. Ay lu pio ka pu zhu gu, kata tue sui la ya, pu re ma mi dao dui ban tue la li do li. Zani maro ni mao ne uban gao no po to ni zang zi, xe han da ba zwa la li. Ba ki sa niya shi lu zwa la la li piya. Da cha lang mo bao da ka yi, zhou dang le te bo da chan lu, พอเพียงในไหนมาลุงเวงคอราบาเอเชียนพี่อาเบย์ยังก้าจ้าลาลาบาเลยพี่อ่ะที่ยุ่ยยังจ้าลาลาบาจังเล่ทีปอตับผู้บาดลาพี่อ่ะมาตับผู้บ่าวแต่ยาราลุงสามาแค่เคลาบาเลยพี่อ่ะตามที่จ้าตลาดจะเจนยี่ดาวเซนเน่หน่วยงานเป็นจิริโอสวยบิโรคูบิโรมาเตยันเดะมาได้ยินอ่ะช่วงเช้าบิโรได้บาเลยพี่อ่ะชาบาเลยที่ไงเจ้าอย่างแต่ไหนมาเลยที่ไงยูดาพอไล่เคสิจันเน่ตามที่ผมมาพัฒนาชามาเลยพี่อ่ะ ทุกสัปดาห์สิบเอ็ดมิวบาเอริสิบห้าต้องเล่าที่ผมมาเรื่อยๆแล้วแต่พี่เราอยู่มาบ้างชาวบ้านเรียกพี่ตัวเราพี่เลยจะไปเราเรียนอะไรเขี้ยบ้างไหมจะไปเราดูดการเก็บซ้ำชีพเอาเอเชียนพี่อาตาต้องที่บอกยังเราไม่ได้ไหนมาสู้ยิ้มยาบ้างเจ้าตัวมาบูบานเลยหัวยังตัวเอเชียนพี่ตัวบาลีเมย์ก็ตัวเราพี่เลยตัวจะรับบ่เอเชียนพี่ตัวส่งคนเกี่ยวกับเราสิเซบีอาเมย์พี่มาเราบูดกันไอ้ต้องจะยังมาเต้นเราสิแม่เมย์ ไอ้ลูกพี่มาเนี่ยมาทายด้วยนี่มันเนี่ยอุบัติการณ์มาพาพี่สิมาไม่อยู่ในเมเน่นอกจากนี้แล้วยังเปลี่ยนจากลีโดเลยสามเจ้าตะคุณนิยมเจ้าขามาโรไอ้ยี่กังลาเนี่ยสกาวาเป็นจิตเป็นอามาชีเร่เชื่อหงาเวนาริขามานิมานุเลนาจากลีโดเลยอ่ะตัวเป็นแม่นี่จ้าบิลาไม่เป็นแม่ลาบ่าวพี่อ่ะเก๋อามอบียังลูกฮอริงกับพี่ดีตลงสีซาไลจ้าไอ้หน้าสามเจ้ามาเย็นเงี้ยสีตาบียังเขยิสจ้าเจนอเลย อาจารย์จะให้ข้ามารอดังจีกูยังลาจารีอ่ะบอกกูมาเมื่อเดือนเกิดตัววันเจนเจนยังเสียบีอายุสามมาเลยปังลงเชิดลงอยู่แล้วแล้วมองลงอยู่แค่เจ็ดสิบก้าจะเนเน่จะเนวจะเป็นเนเน่จะเป็นฉันเนวเลยสิจารีนี่มองงาอุบังกางูตรีเปียบีอ่ะตัวยาไทยนี่ยังเสียอยู่ตัวอาจารย์จังงูชาวทะเลดีเชื่อพี่อ่ะเรื่องงานที่เรื่องจีกูยังลาบาบีพี่อ่ะก็แต่ลูกสาวเนี่ยตัวจะรับบ่ ไอ้ลูกพี่ก้าหน่วยงานเป็นเจ้าชีอาร์กูไล่ลาลีโดเลยที่หน่วยงานเป็นเจ้าเรียชีตาลูกวัยอาบอบยันได้ปาลีเม่เจ้าตัวดังเลยที่บอกอะไรดีกูยังไหนมุสลาตัวรู้ตัวเองคบอยู่อะไรตัวมายาปาลีเม่แต่ใครรู้เนี่ยไล่เว้นมาไม่ละไล่เว้นมาเลยพี่อ่ะเชียนพี่อ่ะน่าไล่เนี่ยเว้ยตัวเองรู้ว่าพามีเจ้าเสียชีวามเลยเก๋หน่วยงานเจ้าเรียชีตาลูกปีจ้าเว้ยตัวรู้บอกพี่จะจารมเม่เจ้าตัวไล่ตัวใจเอาตะคุรอมาทับยาสิ หน่วยเป็นจริยอพัฒนาเนี่ยมามาเจ้าพี่เนี่ยเยี่ยพัฒนาจ้าเนาะใช่ใช่ป่ะพี่ไอ้ลูกพี่สู้กันหน่วยเป็นจริยบอกกูพี่แล้วไม่ได้มีมามีกูเลี้ยงกูแค่ไหนเราเดินหน่วยเป็นหน่วยกูยึดเชื่อไปพัฒนาอะไรจ้าลีโร่เลยจังที่ป่อยยังลูกจะเสียมีจะเสียแต่จ้าเลยมวยเนี่ยเลี้ยงเป็นยังได้แค่นี้เดียวเองเส้นต้นนี่นะเลี้ยงอะไรกันได้ไรกันอายุกว่าลูกมันจะไปเอาเจ้าชั้นนี่เป็นอะไรกันไอ้เจ้ามาพี่สาวอะไรมาปลาลาโร่ใช่ป่
ဒီကနေ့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 
มูโกเซียนี่อะไรไม่ใช่แบบนี้มูอาเชิงคำว่าอย่างชาลาเจมาบีบ้ามูมีว่าเสียงเลยไม่ว่าเสียบ้าวเอ้ยลูกเปลี่ยนเปลี่ยนอย่างขนาดจ้ารอลียอมูบ้าลงมาติดต่อลีโรเลยเอริคามาบีนี่มาเนื้ออุบังการุณยามาตัวกูขอลาเลยเชื่อหน่อยเด็กกูเตะที่ชีเดปงูเชื่อมีไรจ้าลีโรเลยอาจารย์จ้ารอตั้งเทปกูมีอภิวเจริญกันตลาดเลยเอริมีอภิวาตั้งมูกูยังเจ้าค่ะ โฮโฮจีดีจีบีโร่ตันยาวตัวมีจีบีกูแล้วเนี่ยยันนี่เด้แต่เด็กการุตัวยับยานี่ยาวดูจ้าบ้าเอ้ยลูกพี่เรียกตัวนี่ยาวตาแล้วเนี่ยพี่โร่ดูจ้าเลยอากูต้องเอาในแขนตัวมีเด็กค่ะเจ้าพี่อาจจะชอบปนอะไรเอริเจ้าพี่อาบอกมาโร่เอ้ยเดี๋ยวเย็นนี่เลยสินี่เด็กก็มองนี่ต้องมีงูตัวใหญ่แต่ไงแต่ก็มองนี่เป็นสุราตีเองมั้งล่ะแต่ไม่รู้จ้าบุราตาชิบาร์เลยยันนี่กูตัวยาวอากูจะเจน่าจงหัวเลยพี่อา กระมังบ้างอ่ะแต่ยานั่นเสียชีวิตอยู่สิเดนมากระมังนี่กระมังผิวกระมังน่ะต้องมีว่าตีดีสิเดแต่กูสิเดที่กระมังมีเรียแต่ในยานี้มันมีไม่เหนียวเป็นเป้าไปอยู่อีกสองนาทีแต่ในยานี้ช่วยเลี้ยงสิเดต้องเนตใจในยานพียงเท่าเดิมเจ้ามาพียงที่กระมังมีเรียตีดีแต่กูสิเนาะแต่มันรู้เรื่องด้วยในยานี้มันไม่เท่ามาพียงแล้วก็มาจูซ่าไม่สวยเป็นยามสูบเช่นในยานี้น่าเบลีแต่กูตีดีสิเดเป็นสิ่งมีโลจริงเลย กูว่าเลยอาจารย์สอนหน้ากลางรู้จูซ่าอัธยามาบอกมาลาวายพี่อ่ะแต่ไม่รู้เชียนพี่ไม่ใจได้เจ้าจะอัธมุพิวามีพี่อ่ะตาดูตาดูตาดูแต่การจิโร่เลยเจ้าเหี้ยปามีกูนี่พี่ว่าพี่ไปจ้าสุดรอยาเต็มยายายาสิมาบอกเยอะดีมากระมังนี่จะเป็นไปทางไงเมื่อลูกชิดมียาอัตมพิวจ้าบอกเจ้าดอกเปลี่ยนจ้ารอไหมแต่การยี่ร้อนเนื้อเป็นจิโร่ยี่ตาเสมาเชียงสามบีตั้งจิโร่เปลี่ยนเส้นจ้าบีรอ ไอ้หนูเป็นจ้ากะก็มองนี่จะเป็นอุกเขยไปเลยไอ้หนูเป็นจ้าอย่างเป็นในตัวนี่มาในอุบังกาโนะโชติสวางกระลงไล่จ้ายาลูกอาต้องสูเนี่ยพี่สงจ้าวาสิไอ้หนูสูดังไปบีร้อนนี่มาเป็นจ้าตัวลีเลยปอบป้าต้องกระเทมาเตยบีร้อนเจวันลาเราบ่เข้าป่าไปอาจารย์จ้าให้ข้าเนี่ยเอาตาจ้ากระเทปังเวนเจนตะวันกูไล่แหล่ชาไปจีดอเลยเชื่อหงูไอ้ยาวนามาบันยาโรจี แล้วถ้าต้องแยกกันจ่ายค่ามารอนี่มาในอุบังกาโนเนียช่วงกูเปลี่ยนลาจ่ายตั้งกระเทียบมาในยาวเราต้องแยกจ่ายในเกจจ่ายตัวเลยซาลังเจมิชิเกจจ่ายตัวอันนี้จะส่งที่อะไรมาดูเกจจ่ายไปช่วงกูเปลี่ยนจอมาอุบังกาง่ะงารุมยาเป็นเล่าต่างนุ่งไล่อะไรแต่เลยมาเปลี่ยนเนี่ยวิสาโกเชียวลาวีโกเนตุชินียาราวิสาแมงโกมาตีลายบูแต่เพื่อนจะนอนรู้ต่างหมอกคอตัวให้ยังไงรอไอ้ห่าวิสาปอลีเข้าลาบะ ไม่อยากไปรู้เทนี่รู้เลยฉันว่าอยู่ๆยังให้ตาบ้าลูกเวทเทนี่ละป้ามาอัดเวทามาป้าเวเน่ตั้งกล้าปวดที่ได้เปลี่ยวตัวนั่นละไม่อยากแต่ไม่ยังให้ตาบ้าลูกเทนี่ต้องเมล่าน้าบีไม่ใช่มาลีเรียนมูริโอจากใครละเปลี่ยนใจใครละลูกเปลี่ยนยาไม่มีเดียวละอะไรเปลี่ยวมาไปยังมีอะไรตั้งมามาชัดเจนลีเรียนได้ละไรมูริโอยังละไรเนี่ยเปลี่ยนใจใครละเนี่ยสร้างเราจะนัวได้ใส่หมดคือรู้เทนี่ละคุ้มมาไปถ้าบอกว่า วิสาสุราจีดามามีเมียนดามาตีเมสุรามีบ่แต่เช่นว่าปอบ้าต่างกันเอาใช่ไหมปู่เมียนเขาสุรีใครจะพาปู่กูเดินในทางกีฬาไปลีถ้าไม่รู้เรื่องตัวพามันตีรอยูรุ่งเทงเอจ่าตีลาไปทุกที่อากาศเสียจังอ่ะเลยเบียนในบ่งในลานชาร์ร์ต่างกันเช่นมาชินีเรียอายุงานเดซานุยมีหลังจวนกงเนี่ยเอริมีเดียวเป็นเส้นหมอบีนี้แต่ดาวตุยารามาแต่ช่วงมีมีจาราชีดีลาไปลีเขาเดี๋ยวมาจะเอาเลยจับวิโยเมชีเร ถ้าสิมีชีเรจะก้าวยึดเทปีรอภาษาการตะวูเนอบีรอมาด้วยสวาเลยลูกที่เปียบอยู่จ้าบูราถ้าบอกว่าวิชาสุราจิตธรรมมีเนี่ยเนี่ยธรรมตีในนามเยอะบ่แต่ถ้าว่าอคุยาลายกับมูนีรีพารีสันเลยอุบะกาวงะนิมาวยังมีกูพียงเลพีจังลีโรเลยไอ้โลเชนเลพียวพียงในเซมาตุรุชิยังกูอเวสานนันนันป้าป้าเวทารีลุนียาวลาเลยปักกิสานสิลุเลกุยดีอาเซียอยู่ลาเป็นนาบ้า ตอนนี้มาจะนอนลุดยาดูใครอยู่ในลูเซียจีอุบะตาแต่ช้าอย่างลาเป็นอะไรตัวเรจะเล่นเซียเดียวไปเปพับเพียรู้เลยลูน่าเป็นเลยลูน่าตอนนี้มาบาสยาอีพี่นายจะเส้นลายจีเป้เสียจะมาเลยอตัววิ่งละมาวิบ่าวจะนอนว่าชอร์ร้อยอย่างตาลีบ่าลูน่าช่วยเอ็ดเรสนามาจังเอเร่ไล่สีวิบาสยาเย่เต็งนิมาอีมาลูเนี่ยไล่ตัวเจ้าของสุเย่เบียวสู้กับเส้นลายเอโกเปียนเซบีเอริทูขยานากุไล่ตัวลีโรเร่ ลูนามาอเมริกาจะวางยาเตี้ยบารมีไอ้ลูกมีโอเหตุนี้อยู่ในจนาพิบีอุบังกางาได้ชื่อยาวเดียกาคิดได้ยังอาชีนิโกอาเกคเด
Bạn yêu gặp chuyện gì à lì? Bạn chú này à bà? À đâu cháu bị là? Học kẹt cháu bà bị? Kẹt kẹt. Tôi yêu gặp mì mùi bì rồi yên nguyên bù bù yàng chú bì rồi. Tôi yêu gặp chất xì bù hóa cháu tất tàn cháu nìu. Ê bè rò khâu kẹt. Sao chú gong ngang mà tất khai yàng xa kẹt nó chá là? Học kẹt xa yì. Kẹt nì mà. Mẹ à xế chơi bì rồi. Nên nguyên ụ tất yên chì mẹ. Lên nè mẹ tất lên chê. Sa hề xì rưu nhẹ nì yàng chê. Xế chơi đê nì à mà. Đàn chì yàng xa thê chê chá là. Học kẹt. Đàn yàng xì cho vụ. Phèn yì xì vụ lì. Xì hà điều lì chê thà. Châu bà đi xì bì vụ. Thông chào nè nè nè. Yà hì cụ ở sân tên lâu thà bì rõ chá hì là. Ấy lô mà chá gà ưu bàn gàng gù rài. Xế bèn xì vẹt xà vụ trà. Đô rì cụ vân tòa lì rò rì. Lù nà mà yè đàn chàng lù. Đàn yà biến thà xòa khán xà nì à hì trà. À phía vù nì à. Ú xòa yì nì bù bù nì. À khô quên ngàn xì vẹt đàn yà lì rò rì. Đại gia chỉ nên chú ý khả mà lo, đa số các khung này tiền nhân thân này thêm ít thay cái này, ai yêu chú này bi, anh yêu mấy suy cả tài năng mà bao xa biểu này bi, à đa số này lùi đi bi, tôi đại gia ấy à chỉ vào học biến thế toa, xin anh ấy biến bây giờ cụ thể bây giờ mà đi, thì đại thà lo bao được khung nó bao toa bây giờ, bao nhiêu này phát triển phát triển, mà phát triển nó à ta tiếp tục đi ra này bi, u ba cao ngã ai lùi biểu bây giờ, nếu mà anh chỉ nên học được công nhân, đại gia có sẽ cho bây giờ. Ayo nè thà bông mẹ đang theo lối biểu hiện bây giờ, xe xe chân người cô biểu lộ bề bề nào, giá hiện nè thông trong nè bông à, chắc xe bề lại lì rồi đấy. Nào đi anh em lão suy nó yoga tất cả toa vào lên mẹ, chế suốt thì mà lấy xe ấy. Thà mẹ, tu tất cả toa nó, chỉ để anh em vào học biểu khoa toa bì, yoga biểu cái nè thì sẽ cứ bây giờ mẹ, cám mà bì, cái, mình nói đôi mà phải em mà lâu khi ra được lấy số, biểu biểu vào. Mình nói đôi em mà về được cứ lâu thay số, đi nhiều yoga sang cái nhà ấy mì đi. Đi lưu yá thái tài yá lì, mà đồ đá xa thi gái mì lưu yá thái tài yá mò vù. Đồ sau nè, đào sau nè, tế bèn sau nè, đuổi mà chì nè lù bí lê tài yá mìu. Kê, ạ phía bia tiểu bia bia ồ. Ấy lù mì rô mà tì yào gạ mì nhé thà rò bè nè, ạ phía bia tì chù gù bia bia lì rô rì. Phía bò ngà rô ả rà bà bè xì ai yê. Đô rì tàu nè mà xì rè nì yà nài tế bèn nài mà mì khô nì rè bà rà lò gà tà rì xì già rì. Đã cố xí riêng nét về yếu cơ sở rì, vấn nhận lọc cả thà rì xí nì rì tất bình rì, nì hà rì nè, xí nì rì tất bình rì. Nì hà rì cơ phía xí mì rì xuyên, bế ưu bè ảnh đề nè tùy áng tất đề lì. Mẹ nụ tất rì, ảnh rì tất bình chê yên mà, cổ rò bè lập hạp bè, ảnh mẹ nà tà yì rì bù giò bà tà bì rò, đáng mà lại mẹ xuyên, ảnh cú yếu cả yà nì rì tù ảnh sông tất tà lạ lì mẹ lì, chá hề là. Ok, xí ai biểu rè tài chân rù ảnh sông lúc lại bà mẹ. Ấy nà ưu bàn gạo ngạc lưu nà đoạn, lưu ác đề xí rì cụ bí thà kê bì yên áo, mẹ yào ta, rào cụ bình nghe chàng lì rô rì. Đi kê rô, xuê rin tà ngươi rin tà ạ phà mà xì yên lãng gạo đuôi ngô, đà chê nâu yào kê bù rì. Ở bì mà đi kê yào kê chân bù rò mà hô bì, ế mẹ thê mà yào kê chân nà phía bì rì. Ở khu lê tù hà, xuê rin tà ngươi rin tà ạ phà mà xì yên lãng gạo đuôi ngô, đi đi trên là khó để tuân rồi, nhà này phiêu đồ nhị mà tàu nhầm hậu bên này, quý phiêu xem chơi với thà để phô đồ đạp chơi bì đi. Nên đi cùng đấy có anh em được khảo giả phụ em hậu là, học kệ giáo kệ bù bà đi. Giờ là biết xí về thà này nhau giáo kệ bì bì là, cháu bà đi. Xí về này bảo đây nhau giáo giáo kệ bì bì là, hừ, mày học đi bảo bà, mày chỉ chân là, chỉ quan nhà mày xuống nó chỉ chân mà đi bà. Mày à xây thà phiêu xem này tụi bé, chỉ quan nhà này mà đi. Đặc biệt mày, xí về mày à, đi cùng đấy mà chỉ làm hậu phụ. Chị bảo bảo đảo mà chị ấy nguyên trên đồ ngoài mà chị ấy gửi đến mà chị ấy lì. Bởi gửi đến mà bảo đảo lê bà. Tên lên xa lạ gửi đến mà, nịt ra bây giờ xế bền bảo đế. Bảo mẫu khá với xa gửi đến mà, ít xa tây giờ xế bền bảo đế. Xa nà là bì gửi đến mà, cơ mẫu nè bền bảo đế. Tô nà nền đi gửi đến mà, càn chốc nè bền bảo đế. Nì là càn đù gửi đến mà, tàu lông cho bền bảo đế. Ây lù xô gà xế cháu nìu, nì mau ngủ xên lên bèo bèo lì rồi đi. Mẹ nè xe à đeo đùa cú tù càng cao ngọ, thay à bà vây xa khó tòa bì, cơ mẫu nì xa bê tòa rèm hậu là. Hậu bà rì, đá giá, cơ mẫu nì chẳng tì à khó bìa bì à bì. Chí xúc trầm à rì, đá biết chân nọ bìa nọ mà là bà. Bà bìa mà nè ô, mẹ nè vui nhìn khó là rà, nào thật bìa xe à rì xì đi đi. Bà rì nhà lê bà, là, ngã nào cổ lại khê lại. Đá chà rò mẫu bì, đá khá gặp nhà nê phiêu khó bìa gì đi. Nhà nên phiêu nhà tên chú nhà huyến tù đồ tông nhau yê, châu lão nì thay à, tà lên cháu đà là rì xì điện nì à tạp chạp bì rì. Tông nhau xa lông mà ế phiêu nì tì kê tù xin nì đà. Mên tà rô tông nhau cổ tì nè mà là, tì bà rì. Tà rô à bà hoa bê kú tù gà mà cao cha lù, à kú lù vệ trí khen nì cha à rà bì lì. Âu xà sao nì à, vệ trí tà kú đoà bê xà nì cha rè tù rì bê. À chên tà lù vệ trí công yên tà mạm hậu, bê bèo mê xù yên, lù bà hoa bè nguyên nhà này nì. À kú lê tà rô tông nhau thì à tì yào gà, lù bà hoa bè nguyên nhà rò mê lì. Thầm mẹ thì đại nộp dàng với mẹ áo, lưu bố áo mà xì đệ,
ตัวเนี่ยประธานเสียชีเรลูดูยังกูยิบมาอย่ามาถ้าเจ้างามีอยู่ที่นี่ขอลาลาไปจะโน้ตพัลลูบี้มาเลยดีกูยัดตัวเนี่ยมาตัวยังวุ่นยังจูเรศีนี่เลยเอริที่ยาจูดทั้งอยู่บีตั้งสายยามิกลี่ยากูเรียวเปลี่ยนไทยเป็นนายเมสุยตัวอัตตาเปลี่ยนชลานายนี่เลยเดี๋ยวลูกตัวอัตตาเปลี่ยนชลานายเมสุยแต่บอกว่าลูกเลือดด้วยตัวเมไอ้หนูยอเลือดด้วยตัวนายมามลาแต่ลูกไม่อยากเลยแต่ลูกเราไม่ดีกว่าเนี่ยกูเองอะคุณนี่ ลูกเล่ากับเพียงเงินสีดาที่เอาไปสีเดียร์เอริที่เอากับลูกเล่ากับเพียงเด็กค่ะอากูชิมาพบุลีถ้าเจ้างามีอะไรสับเปลี่ยนตามวิบิสิชนะเจ้ามาวิอาบาร์เปลี่ยนแต่งจะเอากุญย์ไปบ้านเมย์ที่สกัดจ้าร้านวันตาบาริกเวทวิเมย์งามีอยู่ตะคุรอมาทับยาสิวิญญาณจูอยู่เรียกขามารอกงามีเอาน้ำเช็ดอยู่ในตุยางเลยเมย์ไอ้ลูกส่วนยอแค่ไหนชิมามาละโตยงรอบเพียงเพียงยามีอยู่มาเจ้าตาเปล่าปะตุลูกเพียงอาพูน่ากูไล่เขยไปรอ อพูรู้ไปสายกุญยายเนี่ยที่เนี่ยที่เป็นโลกเชื่อสลายลมยาโรที่เรางามีเบสที่สะตัวไปรอเอริกูเรามาอยากละต้องกูเนี่ยเต็นฮาร์เรวิญญาณจูต้องกูสิเรงามีวิลูเรวิญญาณจูชูลาเกบิรอเอลูพิอสุกาอพูกาน่าจะงูพิอเลตัวลีเรนิมามาเอรินิยามาอาจารย์เจ้าเยจันบิรอเซนซานีเรตัวเต็มตัวเต็มเลยเซนซานีราง่านนี่เนี่ยอพูกรีปิทาเกบิบิสุรอตัวกูตัวมาพิโรมานาปี ลูกเดียวอยากแต่เช้าสุราเลยแกก็มาเลยอพูดยังไงเดดินี่ตัวไปเนี่ยเนี่ยมาพูดเลยไปตัวไปเนี่ยเนี่ยไม่ติวไอ้หนูตัวจอมบีกูว่ากูอยากเด็กขามาโรเชนเนี่ยเป้าหมายสวากาเตจีเจสินี่เองสิเดลูยูสุริโกตัวยาวอีโรเลยดินี่ก็เชื่อเกลี้ยงลูเรียกแค่ใจปองปอเลยป้าจังตีจ้าทะเลสุราต่างงามติดเลยป้าไปพี่เลยที่กูเรียกเวนอ่ะอันเดียร์ชินิมาโรตีจ้าเลยที่เราโกตัวอันเนี่ยแกอ่ะที่สาดยาวเวอากูอารมณ์มาเว จะโน้ตีลูแม่ตีได้สายอยู่กันเลยก็ยันน่าต้องมาเกิดสิเกะไปอันนั้นน่าน่างาไปกงเจสุกเปียมาสกัดเจมสิเกะไปอีกูเรื่องตัวเวียมาเลยจะโน้ตีกูโจสีว่าเรื่องเวียเจมาเอาไปเนี่ยแต่ชาตุเรื่องกูยี่เปียดระดับเชปารีอีแมนโดติสานสกัดจ้าเปียวเป็นอันนี้อับปางโนดีจะโน้ตกูบอกดูมาจ่ายเงินไหนมาสิเดรีไอ้โน้ตแดงเดียกามีอะไรต่อไปกูมีอะไรต่อไปกูอารมณ์กูนี่ด่าผู้อเมียแดงเปียวไรเด ไอ้หน้ากูบอกว่ามาชีเดจ้าเลี้ยงใครได้อ่ะปู่ตาตัวลีโดเร่ชีหลงที่ยี่ตัววงเนี่ยจ้าลาเร่ทวิเมอแต่ในเพียงในยิ่งจ้าตัวเพียงเนี่ยแต่ในยิ่งน้องมาเนี่ยลงเพื่อนเจริญยาตัวนับเป็นวิมาช่วยช่วยยี่ดีสุนิโดเล่ตัวกูว่ามารอยี่ดีสามมาสูบีแต่เจ้าเนี่ยอาชีลาบีรอจึงหัวล้างวันไรเดปากีสานชีโลเทวันลาลาเล่ปากีสานชีโลวันลาลาเล่วันยิ่งจะยุ่งลุลาลาวะ ไปรู้ทศพิวบิโรจูมาเลยที่กูเรียนมาชีเดียนี่ที่พิเศษมาแล้วพี่อันนี้มาที่บ้าวันนี้จะต้องโจเล่ไปโจไปจูบามีแต่แกรู้ทศพิยังอัตตาโกโยซาพิเนปิบามีเอริสกันจาริกามาน่าท้าพาสกันแต่มาจาราวีถ้าจะอุ้มเองแล้วก็ต้องเอาเวลาเกลี่ยไปเรื่องเงียบเท่านี้เดียวกูบอกว่าจะคุยกับตัวยาวยันนี้กูบอกว่ามารอจีมาเร่ไม่จีดกับคุณนี่บี ใครดาวจะมีจีมาเรื่องอุกางจิวอ่ะป้อนนี่ไม่เต็มทารีตัวมีน้อพี่กันเองแม่พี่กาแต่เพี้ยนทางไปอยู่ทาร์ลารีมวยเอออุกางะแต่เพี้ยนทางทายานี่เชื่อกูทาร์ลายาตัวป้อมาโมทาตะเกตุชินีเลยะนี่มามาเชื่อกูมาดูดานักกูมาสู้ตาพี่นี่แล้วงานนี้พยายามกูนอริตาอายุพี่บีรอดูเห็นตัววะไม่เอาตัวพ่อเอเนี่ยมาไปไหนมูไอ้ลูกสุดแรกแตงกูกูเรียนเดียมาจ้าไรเดียดว่าเนี่ยเสกเกอร์เม่เชื่อกูจงเห็นตัวลีโดเร่ ตาสีนี่เรียนมวยเอกกูบอกมาอาจารย์เจ้าเนี่ยชอบตัวลีอาหนีที่อันนี้มาไม่ตัวยาวไปเนี่ยอาจารย์กูยาวตัวลีโดเร่เอริกาจะมาเจ้าเนี่ยน่ากูเล่นจีไรเด็กค่ะมวยจีมาแต่ชีมวยกามโอเพเน่แต่แม่เจ้าอยากมวยกามพี่นี่เราตัวยาวมาแต่เปลี่ยนชาไนบีอาจารย์ไม่งูสังเวนลาลีโดเร่จะรู้เนี่ยอุ้ยจะคือกูเจ้าตัวเอกค่ะมาอันนี้เอาเนี่ยพี่อาจารย์นี่เรียกกูบอกว่าตัวยาวเร่กูบอกว่าอยากเด็กค่ะลาป้าชอบมวยอันนี้ต้องมีเดียว
ตัวตมีข่อยานาโกไล่ตองลีโรเร่ช่วยมาจีดาวนี่มาตามมวยยาวงชินีบีสบายปองจีตะเพยพี่นี่ละอันนี้ตมียาเยียบีโอนี่มังเงือบยองบีโรดีเรนารีเรียมังจีเนตตาวลูตลับอยู่ตานายมาเองจนเอาเยเรนาเปียซีเรียมอยู่บ่าวดีเรนารีเรียมอยู่บ่าวลูกระดิษฐ์สารเลี้ยงเกเรนารุชะกะจนเอาหนี้เนี่ยลูเจนซีเลมชิวตลับลูไรลูเจนตั้มเอเดเยเรนาเปียซีเรียบีอารามาเนี่ยนี่บ่งทาวโดมังจีสีมาดาทับปูบีโอตามุชินาชิวงยานอเฮาล่ะชิวารีทำไมไม่
ตลอดเย็นน่ะพี่สิมีเรื่องมาเข้าเบาเบียร์ยานี่มาแต่โมพี่ไม่ยานี่ทศอาทิตย์สิบาร์เลยอะไรเบียร์ยานี่มาไม่เล่นไหมมาอูแต่พี่มองเงียบปลาลูกชิลล์ตลอดอันนี้ไม่ยานี่เอาเจ้าลากันยังเลยวันนี้จะอยู่บ่วันนี้จะยังรอปลาลูกมาเลยอาทิตย์เช้าวันศุกร์ตัวอาทิตย์เช้ากูยังไปมาบ่วันนี้จะพามาแต่โมชิลล์เลยมองเงียบมองเงียบด้วยเลยพามาอาทิตย์มันไปรอแต่โมพี่หนาวเลยตัวได้ท่าเลยจ้าโปรแกรมมาเลยจะมาเบียร์ได้เย็นน่ะพี่สิมีอ
ไม่ใช่ว่าเจ้าตายวันนี้จะไปอยู่บ้านอู่มูลายเวจ้าตายวันนี้จะไปอยู่รอบยามาวะจะน้องวันนี้จะทายมียาวตาเปล่าบ้าวันนี้จะว่าเขาเป็นมาชีวารีแต่ไม่จะมาเอาเจ้านายมาด้วยวันลุยามาดีมาจีบ้าวจะมาไม่ชอบละมาเอาละเอ๋อันนี้จะมียาเปลี่ยนจูเรียมุยานเนี่ยแต่พี่พี่เนี่ยน่ากลับไปแล้วแกก็ยาวดรามาแต่ตอนเด็กเขาก็มียาเนี่ยเชี่ยนตัวตอนนี้รอเลยเอริมุยามีเนาะนี่มาหน้าอ่างวัวตัวละหึเชี่ยนน่ะมากระโมนี่สาปลาละ เช่นกระโมนี่อยู่ด้วยแกพี่บอกเฮ้ยงากระโมนี่อยู่ด้วยกูยังไม่เก่ากระโมนี่เสียวบ่าเต้าท่าแกพี่บีไม่เก่าเราเชื่อไหมสูนอ่ะพี่ยังเลยไม่เนาะเอ๋ลูเราไม่เล่าปานเองเช่นตามมาเลยเช่นเราจะเนี่ยวันนี้จะเรียนเนี่ยแล้วพี่ยังไปบ้างไหมกลางนี้หัวยาวได้ขามาเลยไม่เก่ากูยังไปยังไม่เนาะอันนี้ตามียาเขาเนี่ยพี่บีเชี่ยนี่เขาตัวยาไม่มองอ่ะน่ากันเลยตอนนี้เลยเนี่ยทุกคนยาวตัวให้ขามาโรเอ๋ลูแค่นี้มาวันนี้จะเรียนเ
ดีมาเวทาราเสียเป็นแต่เนี่ยแต่เนี่ยเสียจูรู้จนาเลยเสียเดินทางเวรเดินทางไต่มาสิเดียี่มาต้องบอกเยี่ยวเนี่ยจูรู้จนาต้องยังสลงเยี่ยวเนี่ยจูชูมาลาแต่ยังเยี่ยวเนี่ยจูไปชูมาบ้ากันก้าวหน้าเพราะเสียลูกพี่เป็นวิญญาณเรศุราเสียบอกว่ากูตัวกันกางเงียบุเย่สุดท้ายกางมาเปลี่ยนไหนนะลูกว่าเปลี่ยนไปรอกูตัวกางมือเปลี่ยนไหนแต่ลูกว่ามีอุปถัมภ์เปลี่ยนมันยังเหนือสุดเลยกูตัวเนี่ยกูตัวมาลูกจะมารัวรอ อะคุณลูกแกไม่ตุนเนี่ยไม่ตุยหาที่รอที่บอกว่าสมาร์เวสต์นี่ใช่เอาไหมเปล่าจ้าสันนิยามเลยสิรามติดเราตัวว่าวุ้ยเก๋เช่นเอริกูแค่เนี่ยเว้นตัวบ้าเช่นเราจะเนี่ยเว้นยังจะว่ามีอะไรต้องกูบอกมาเดินหาเลยเช่นใช้ตาวิวตัวโปเช่อะคุณลูกพี่พี่ไปอ่ะเจ้าสุดจะมาเลยพี่แต่เช่นเนี่ยพี่เอาลูกอะลูกด้านพี่เราได้ขมาจะมาด้วยยิสุพี่รอกูต้องการมูพี่เราไปบ้าอันนี้ต้องวิปปี้บ้าลูกมาเลยพี่สิจะมาเย็นไหมอ่ะ แค่ซ้อมยานในลูกเข้ามาเฉยก็มาวิจะน้องสาวอยากปีบ้าไหมไอ้ลูกพี่สาวน้องสาวบีก็บ้าว่านี่จะเสียแค่เรื่องเงินเวลาเลยหรอเลยนี่มั้งอ่ะยากแค่ไหนเดินทางไปวิ่งเงินจูเรียกูไล่แรงสาวปุยอ่ะแค่ไหนลังมาดูยานี่ยากแค่ต้องกูมาอัตราไล่เดินทางออกมาก็แต่คุณเนี่ยตะคุณเนี่ยเนี่ยไม่ดูวิตะคุณเนี่ยตะคุณเนี่ยเนี่ยกว่าเลยที่ได้สวยเนาะอันนี้ส่งกลับไปมาเดินทางก็อาจจะส่งยานนี้ช่วยวิ่งเงินจูพี่ไหม จุดที่อากาศเปล่าวิญญาณจัวร์เนาะยาเต้นจู่เหยจู่เวทีอาเมอเอาสองกลับเปล่าจัวร์เนาะยาวิ่งตัวเหยวิญญาณจูพี่เมทเนี่ยงานนี่เนี่ยเป็นจู่ยุยามาเลยแม่เนาะเส้นสามเมตตาเส้นสามนี่นะตัวเนี่ยยังนิสงะยาเนี่ยผิวตาเฉยไปเลยตัวเนี่ยเดียวกันเลยสักการ์ตูเลยเปลี่ยนไปอยู่ใจยังมีเดจะมารู้มาวิญญาณจู่เรื่อยไปเลยเอริวิญญาณจู่เรื่อยอยู่ไปอ่ะเอริยาวลาวนี่อยู่เปลี่ยนสบิเมสุยอัตชิงเวทีอามาบ้าจะมารู้รู้จะเนี่ยกูยี่
Aku apa malai daga, tungso zalong yuyan mahu pene, tujuh dah yuyan pade. Terus awal leca lupiu dua jalan itu baye, kah matu bau, kah dia dah mesib zero. Erinu segol songpiaga, apa songpia kelapa ma, niane piuye wenyan jogo yu, erinu agani amian terkiri. Aku rale kudre ma, andi erika shenlin lo nene. Tumula terkiri kubau kubiau terkamaro, apa kubu tu yang robi. ตัวอะไรเทมากายนาเรวิญญาณจูเลียวและเทมากายงาเนียมาเยบิโรแต่จะเอาเส้นสายในเสมาเป็นเวนเซนต์คุณเราเอามาให้ดูพงนาลาบีพี่ลาลูชาลาเรเชดานิวจารีตัวอะไรที่อาเปียสิโอยาวอยู่ใจดีเปียสิโอตัวอะไรที่อาปามาแค่เนี่ยชาวเปียอยู่ใจไว้ใจฮะตัดใจฮะไอ้ลูกสุเรเป็นลมปะทุยเนอเฮเปียสุดานิวจารีเดดว่าเนียมาสมนีวินอเวเนมูลาทวารีกุชิอาโกชาวอังพีอาลีโรเร แม่แม่ตอนนี้ยังเลยตุนเอาการนี้แต่เพียงแต่มาจีบยี่ไรลาบีแต่พ่อกูบอกเธอยังเอาเปลี่ยนเวลาโดนับพ่อมาเอาเหตุการณ์นี้มาแต่เพียงเพียงเนี่ยวิบิดจะยังเข้าไปกูวิญญาณจะยังเข้าล่ะยังเข้าไปไหมไปไปจะมาเอาไปจะมาตัวสบไปไหมแต่ถ้ามารอหนีมามาอย่างเว้ยตัวเสด็จเนี่ยด้วยไปไล่เมลูเซกูไป
น้ามาจะส่งทุกคนเสกุมีเรื่องมาไปรอไปนี่มาสิรอจะน้องกูรำไม่สบไปรอไหมนี่เปล่าอะกูว่าประตูสบไปมาเลยอะมาอีหล่ะอะมาเลยล่ะแต่มาหมดจะมาหัวล่ะหัวยามาพ่อยามไม่ได้รู้ว่ามาปอจะน้องนี่นี่อะไรพามาอยู่เชฟพังงูสิบ่าวเอ๋ยลูกเปล่าเลยดอมะยามเว้นตัวมามูลายุปอลังลีรอเลยตัวมาเยอะแต่มามูลาได้ชอบมาลาป้าเจมสิบเนี่ย จังมาพูดกันเนี่ยมูลายุปอลังกานิมาวเลทีมาวิญญาณโจซาตัวเลยนิมาวนี่ก็มักกันในเนี่ยด้วยมาเล่ามาแกมาเวอันนี้มีช่างเล่นในเนี่ยด้วยเอรินี่อาการนี่อันนี้ทักแค่ยังลีรอเลยแล้วมาที่ยังไปที่ยังเนี่ยดูยังเลยยังเว้นตัวนี่ดูได้ไหมเชฟไปเลยน่าสงสารอ่ะแต่สิริโกจอดทับไปอ่ะพ่อเนี่ยเป็นดูยังไปวิญญาณโจยังแกล่างามีเขาแกยังแกไปเลยประตูยังโจยูลาแกตเลยอ่ะพ่อจะว่าโจยูแกรับอ่ะ ดาวเราตู้ใหญ่กันเดียบอ่ะเอริจูอ่ะยานิพิวยาวิญญาณจูเว่ยเอริวิญญาณจูยานิพิวยาเยอะแล้วประมาณเต็มไปเลยป่ะเอ๋ยลูกพี่เอริจูนี่มองอ่ะตอนนี้จอดลาพงอพลายดีตัวมาเยกูบอกกูวิญญาณจูจริงอันนี้จะมานี่มามาเสียด้วยเราชาเนี่ยนะจริงวิญญาณจูตัวเยกูบอกเต็มไปเลยตอนนี้ตัวงาไปเสียเราไหมตัวเนี่ยงานเนี่ยชุดตัวเลยมาเข้าใจทีเป็นเนี่ยคุณลูกไปเสียงเวชีพพามีอย่างละร่ารอ อ่ะตัวสังเจริญกันดีอาเบ่พามีพี่ๆป่ะจะเนี่ยกิสาเรียนนั่งมาจีบีรอสนาเอาเบ่อะคุณลองเสียรอตัวอัตตาพี่ยังวันหลังลุลุปี้อาเบ่ไอ้ลูกเส้นลังส่งพี่ลายพี่น่ะแล้วเทมากายนาเรวิญญาณจูกูยานิพิวยันเป้าเจมเป็นลายลีดอเร่ไอ้เวทเทมานิมาวด้วยเส้นลูกสาวไปยังกังส่งเชอัตตาชูยันเป็นมินิเดล่ะยานิพิวยูหลังกูเนี่ยทำมาแค่ไซจีนี่ลีดอัตตาจารอตัวเจมเป็นลายเดวิญญาณจูเลีย ตัวมาเยกูจริงอ่ะแต่พี่เนี่ยยังเว้นตัวเลยดิขณะจารอยังเล่าพี่คะแนนปอนลาบียานิพิวะเนี่ยมาทันลาบีอาเมพี่ที่เดือดรู้มาที่ยาวเกตุแต่ยังแต่ยังพี่นี่เดือดด้วยนิมังอ่ะพี่มาด้วยกันเอเปียงอ่ะเขาทั้งหลายเลยตัวมาเปียงอ่ะพี่เอาเด็กค่ะแต่เล่นเจ้าละอาพงอ่ะแต่อีเนี่ยเปียงจ้าตัวไปรอไปตัวเลยดิเอเปียงอ่ะยาวเด็กค่ะมาเนี่ยนิพิวะมันเลยมาแก้มาเยี่ยนี่เดือดผู้ชิวตัวอายุเต็มปีปีรอครั้งหลายเดือด งานนี้อาจจะเป็นว่าผิวเกลี่ยกุฏิการจ้าคุณลูกผิวเปลี่ยนวิญญาณไปใจยิ่งเคลียร์ยิ่งมารอนี่เอาตัวเลยพามาเสียงไม่กังพิมพ์ในบ้านเนี่ยตัวนี้เอาเลยเพราะว่าเวทีปีศาจสยามกงลูกุฏิการมุรีเอจูเป้ใจใจเลยลูกเล่าเก่าเปลี่ยนลาจามาไปลูกเล่าเก่าการกังลูกเปลี่ยนเด็กใครแต่มาแล้วแต่ตัวลูกพามีเปลี่ยนไม่ยาวยาวเลี้ยงลูกุฏิการมุรีเอพิวไปเนาะแต่ยาป่าวนาวตั้งแต่ตั้งยาอาทบีจ้าลางงานนี้ผิวผิวตั้งยากุฏิการมุรีเอพูบ
ตมีรอกูตูกามุรีมาจามันจาปิโลปิโรอเมียดันปีบามีดีมาชินเนตุยังมางามีอากูตูกันกามบีบ้านเจ้าเดลูลูปีลูลอกาเปียงวยาริสระตีเหรอมาตีมาอุปูอลูเปลเราดงาแล้ววยนารีลางาโรเชลาวเนวิสเซโมดราสุบีงามีแล้ววยนารีชุบิโรงายเดกูตูกามุจาอคุโลชัชเชนเปียงวยาราเบกเวกามุกูตูสระ อ่างพิวรามาทั้งหลังอจูปีนี้แต่เกษตรมาอุตส่าห์เสด็จนาคำเก่าเนี่ยพิวลงมาส่วนตอนนี้อ่างเราเล่นไหนเนี่ยกูก้าวมาไปผู้แต่มีโจซาพิวรามาเนี่ยปีบ้าไหมเอรีใช่มาเป็นเอรีเนี่ยกูมีอาเต็งจูเนี่ยมีเอาเวตุโรเนี่ยยามลาจายามีอาเนี่ยพิวชิยากูปีลาจารีมีอาเนี่ยพิวว่าตุโรเนี่ยมาตุโรเนี่ยปวากูกูพยายามตัวพิวปวาช้าตัวพิเศษด้วยอันนั้นยังเอาลมกันในจาราไปมาโรมาโรมีมาลีรู้ท่าเก็บเวลามาเย ยี่มาลีรู้ว่าอามารอเนี่ยดูแลในจาระอะคุโลเขย่าเมสุโรเป็นลูกพี่อามเลยยี่มาลีรู้มาทายแค่ว่าเนี่ยมารอเย่อามารอตัวจะรู้ตัวรำหัวเบาอุยยี่มาลีรู้เย่กูตัวแกงาซีมันยาตายไรน่ารำวะยี่มาลีรู้เลยกูตัวกำหุ่นยามยาเราจานอแล้วป้าเมย์มารอเย่แต่พี่เมย์อามารู้ว่าจะมารู้เนี่ยยุติอาจีเขยตัวเราจะมารู้เป็นลูกนี้แกจ้ามาเลยยี่จะมารู้มาขอตัวนายขอตัวปีบ้ามารอเย่เก๋เก๋ แต่เดี๋ยวสิแม่ในใจไรน่าจะมาประตูมันลงสนายมาอู่เพราะว่าชาบิเม่กูเอามาด้วยจันทมาส่วนด้วยกุญยาลูอภูขึ้นปีบ้าเม่อะคุรอกูตาวันได้สามเฮปีรอยาเต็งจูเนี่ยมีเอาไว้ตัวนี้มาแต่ตาเราเป็นเนี่ยมีเอาเนี่ยพิวกูโชติสวากรอนไรจะไปเนี่ยสันนี่กูจึงเอาเปียงเวนตัวลีรอเลยเอริกาอภูกาในมาปะกูเล็บีเก๋งานนี้เล่ตาวันจีบาวีเมื่อไปทาร์เรกเรียดได้ อาเชนตาลุมยานิพิวเมสิวยังหลายคำมาแต่ตาลุงสร้างชาวตัวว่าไม่รู้มาลายปีอาซี
เมื่อวันนี้ข้อท้าราเลจ้าวิสุรอเมื่อเนี่ยเอาเงินเปลี่ยนไปเอาเนาะตัวเดบาร์เลข้อท้ามาลาผู้อ่ะข้อเช่นเนาะตัวข้อท้าลมียาเดียวอ่ะเช่นเดนเอาเลเมื่อเสี้ยวตัวยังลามาบ้าจะเกลือตัวยังลายตัวยังลู่ตัวยังเลวยันเราตายอยู่ด้วยบีรอข้อพิจารณาจงดูกี่อะไรอย่าเมื่อเนี่ยวันนี้ดูนี่อะไรสุรอลู่เดียวนี่เนี่ยเอ็มแม่ไม่รับบอกเลยทวิเมอ่ะข้อจงดูนี่อะไรพิจารณาอย่าเอ็มแม่ไม่รับบอกสุราอ่ะงานนี้เมื่อเนี่ยตามม
你妈妈偷偷家家买开的，阿妈谁家家务，阿啥嘛阿送太阳变身上你里头嘞？阿你撇撇过，阿撇撇的口开头刚说妈咪你啦，那么他爹爹进来着，都要来听嘛，收干他嘞，不然娘来说的怪我这样里头嘞。嗯，娘那票也不然娘来说罢了，这单说言，我阿妈妈开啦，阿妈女婆，阿妈妈开啦，阿妈说言，娘那票我是有养老没收啦哟，这该办啦。 เอเรียใช่ไหมเชื่อว่ามาเลี้ยงในตลาดในเจ็บีแม่ตัวเลี้ยงสองแบบมาพูดในทารีเอาเงินน่ะไปยังเวจมาสุดเลยนัทตาลีเอ่อบอกได้มาอาการเด็กแค่เจ็บีไปยังไปเชื่อว่าได้ก็ไปยังลงเงินอยู่ซาซาเยียดาวอยู่สามเงินนี่เลยยี่เพื่อตัวกูว่าไทยกูไม่มีเบี้ยสูงเลยสุดเลยมาป้าไทยเมื่อคุณเล่าไปเรื่องลงเงินเลยเอามันเบี้ยสังเวยกูอยากเลยจะน้องว่าไปยังลงเงินนี่เป็นลงเงินไปเลยแต่ชาวบ้านยังลงไม่รู้เลย ดูยังไม่เจอว่ามาอันลูบีเจียนารอเอริว่าเป็นสิ่งที่คุ้มมากไปเลยสูเข้าไปเลยจะน้องเล่นอันลูกเกย์สานเนี่ยลูกเดียร์ยังไปแล้วสุดก็มาไปเลยแต่ไม่ได้ติดใจไม่จะน้องเปลี่ยนปูปีเลยตามไปกูยี่แต่ถ้าเอริแล้วสุดเปลี่ยนปูปีเปลี่ยวมาเชื่อไม่น้องมาไปเอริว่าไปก็ไม่รู้เรื่องทั้งหมดเอาไปด้วยกูที่เจ้าเลี้ยงกูอยากไปลูกเดียร์เลยงาเล่เปลี่ยนตัวสุดที่ยังรับบ่ก็เปลี่ยวเอาไม่พาร์มยังลูกเดียร์เลย อ๋อแต่ชาวโมบ่าวกูยี่เอริไปดูลูเรลเดสุระไปเกี่ยสานั่งเกี่ยสานเลยเรื่องสังขัยหน้าบ้าแล้วเกี่ยสานลูเดสตัวนั่งเลยไม่เอาซะไปเอาลูเรียนยาขอไปเรื่องลูตาเลยคุยไปยังมาเอาไว้เราตั้งเว้นไปทายตัวยาไปเอากองลูเลยตัวนู้นแต่ชาเนี่ยลูตาลูบ่าวกูยี่เก๋วะท้าบารอลีเอริตัวยาไปรู้แนนูชีเดียร์มาไล่มวยไปเนี่ยป้าเจ้าช่วยเรื่องดังเว้ยเรื่องดังตัวเร็วตัวจ้าเลยไก่เปียวบ่าวแต่ดาเดลูบ่า เมื่อไงจะคุณรับจูบเยอะทำไมเนาะมาบ้าไทยลูซูระมาเลือกตั้งหนังมาเลือกเอาแบบเปียมาไทยทารุเลยแบบเปียมาเยาไอ้ลูกเปียมาแค่ไม่สวยแกงจีไทยเด็ดๆอะคุณรับไม่ลงไลน์เด็ดดูดีเด็ดดูดีเด็ดดูเปียจ้าวิมเขาละอะคุณอยากดีเจ้าหนูเปียบลูตินี่อะไรแต่ลูกเวทตัวลาเปียวตินี่อะไรมาเอาปูช่วยเรื่องงานลูรีเอ้ไม่เอางานเปียวจะน่ะ ลูซูรามาเจอสิ่งต่างเจอสิ่งไม่แกงสิ่งไทยเด็ดๆเบสโซจงเด็ดๆกว่าเอริกามาโกวาทายาไม่มีลูรีกูขอบีอาจจะมีอะไรรอเลยเฮ้กันหนุ่ยเมนูเต็มๆตั้งแต่ลูกบ้านลูกพี่ไทยตานี่อะคุณรอดูเกี่ยสารีอะคุณยังรังตีนี่บีปลุกพี่นี่อะไรจะเอาเลตันไหนตั้งยาตัวตัวว่าลูกตาบ้าเว่ตัวเรามาเต็มๆเจงเอเรตุเรจังเลยดูมันตีบ้าวงาเล่เอราเว่เอออนี่ละเกะตาเรทาวาโร อากูงาสงสารใครเนี่ยเกี่ยวกับลูทูดีเลยเสียบ้าอย่างมันนี่เนี่ยนิมาสุเรลุยเดียวกันหรอช่วยได้ทำไปมาจากคณะตัวนี้ลูเอริบ้ามาสงสารใครเนี่ยลูเดียวกับพี่เลยเข้าใจใช่ไหมแล้วแต่เอาบุกเอาหน้าอากูนิมาสิมาเปลี่ยนยาละสวยอย่างนี้สุลาเวไม่เอาไปดูพี่หน้าเลยนิมาไม่อยากอุโบสถ์เนี่ยเสียบ้ามาอุโบสถ์เต็มเจ็บพี่นี่เราจ้าหน้าเลยตัวตานิมาอ่ะเอ็มแม่แม่ยิ่งสุลาตัวเรตัวยาละสุลาเวเปลี่ยนยาละสุดก็ยาละลูพี่แต่จ
lili? Mahu kama luyo? Eri premnya lusuga, ngapian pilih te premnya lusu tiame. Ngapian pilih lusuku, terua huniau piama bu bivene, cariani acang tarap si metenno. Hounai na bosiae, dalau ta moshi lusumyu, berdua beja mali. Nabi dalau apodane lusumyu, terone ne, peluma mesti nauli. Siapian pilih lusuku yutahabe piame. Datasya. Elo utara, tu jalan paman cipurila. Di mana utara orang mudi yang labi, jauhnya kau layda. Dahle teror ini tu kuku lupa lupa apa gua. Tergelar dah elo suka tu si mas seni yang mana suino, maya yang ini biang yang magua. Eri pernah terlalu yang lain, tetamu bu, serta salur am kau naimu.
ก็ว่าได้ดูดเรียนเลยไอ้ลูกเกิดตัวได้ไม่ในใจเสมาเว้ยนี่มาเลยไอ้แม่เสียใจที่คุณแม่เปลี่ยนหาไอ้พี่ว่ามาแล้วนู่นอะไรคะเพราะนี่ล่ะสุดกูยังอยากเสียเกี่ยนหาไอ้แม่เทมาดูดิมีอันนี้พิวตาจันตามีนี่เลยหรอเร่ตอนนี้ที่มาเราหนีมาอยู่ยากกูอยากเอาสูบิโอหนีมาอย่างมีอาเสียดบ้ากูเป็นหลังเลยหรอเร่หึจะน่าเสียกูเป็นหรอฮั่งล่ะจะน่าพับเช่นนี้หรอเร่ไม่พับเช่นนี้สิเราไม่จ้างกันที่อาร์มาบอกว่า ก็ที่พี่อาเซนชิมาลาไทยมาอู้อืมอามาอุสเวียดีที่ปาลาเราอ่ะตอนชุมาจุลิเมทเน่นั่นเองใช่ขมิ้นรู้ที่ขนาดมาไม่ละที่ขมามีเสียเย่ชอบการสวยเจ้าเกี่ยงดังกูตาปีบ้าก็มีลีแต่ลูกสาวเนี่ยกูตาปีอาร์มาบ่ปัตมาเรานี่มามาเจ้าเนี่ยบีน้ำมาตรียากะอาจจะยังโตเลยเลี้ยวเดียวมูแต่ลูกมาโยมยาเบจูเนี่ยเต้าหน้าขนาดใหญ่เลยโดเลยไอ้ยิ่งเงี้ยงูมียาเบียนอ อุบาสเนตโดเมนโนมาเนสิมยานาพยานิจาวีขมิ้นรู้จักกูป้าเจ้าเดลุลูกตาเลยลุลุบยาเจ้ากับขมิ้นรู้ถึงหรือไม่เขาผู้พยาเพรูไม่รู้ตัวมาตียาลาลงนี่แล้วดีได้ไหมจีนี่เรามาลาบยาจะน่าเกจ้าวะโอ้เมื่อกลางตอนเสกูไปวัวตายที่แคมป์ไปไล่เปล่าแต่เพื่อเดลุลิโอเพรูไม่รู้เขาทาราบอลีเฮาล่ะเฮาป่าเลยกูเอเพรูไม่รู้จะเราเยสจาราบาล่ะจะน่าไม่ไปเรามาเลิกบาล่ะ ดิลูเรียนลูกเก้าในมือปูเสียสุดด้วยมือปูอาจารย์สิทธิ์คู่คนนี้ดิลูยังลาจาราบยาตีเอล่ะเอามาเมื่อเล่าเล่มเล่าซาเอามาพิโอกามยางาเสียงอันดูเทนิดีตีจ้าบอกว่าเดี๋ยวสูบีรอนิมาจอบยังโอเจริญเนตสแตรนสแตรนยายนิลีโรเร่ขมิ้นรู้ยังลากรียาดีใจสิลูยังลาเลยสุราเจ้ายังมีเอ๋ตะเกลือเปรียญลักษณ์เจ้าสีมาชีเรสวยน่ะขมิ้นรู้ลุ่มยูเลเทวแต่ดอมาทำมาเปียวมาท้าเอามา นานาบ่าวลูบ่าวลูแกกว่าแกกว่าพี่เจ้าเพื่อนแม่ละสบเพิ่มเลยตัดต้นมาพี่เนี่ยเจ้าตัดเสกอาเต็มสิขมิ้นรู้จังมาพี่เอาแล้วสมารอนิมามาเปลือมาเจ้าไม่ขนาดโนเวเน่เจ้าเนี่ยบ่าวเลยจะตัวลีโร่เองไอ้ข้าจะมานิมามาเพิ่มมียาตัวมาบ่าววิลูพี่เอางูอยู่พี่เนาะนิมามาเงือกพะกางูลีเร่เอริใช่มาเอ็มพี่เป็นมาอเมียวตมีเดียวันลาเรด้วยแล้วเพ่ไปไรเด้ มีมังสีเนี่ยเอาเช่าลาไปรอป้าเจ้าตู้ทะเลในเส้นนี้จ้าเลยไม่เอาไปตู้เลยจะมาตู้เนี่ยตั้งใจในตู้ไปเลยถ้าพี่ตู้สีมาเปลี่ยนแล้วสูชีเรศราไม่ตีมาพอตีเลยถ้าพี่เอ็งแล้วสกัดไปมาเลยนี่จะมาเอาเชี่ยลูดียาโก้เสกูไปบูลาลาลูนี่จะไปเอาเปลี่ยนสีอยู่บูลาลางาว่าต่างอ่ะไปรู้เจ้าเนี่ยเวลาละไม่บุ่มเบางาที่จะน่ะ เรียนแล้วสกุบไปรู้จักเนี่ยแต่มาตุสีมาสวยแค่ไหนยกับพี่มาเรียนแล้วสกัดตุสีมาไม่ชิวช่วยเรื่องต่างเงินเรื่องต่างนามาหัวท้าเกลี่ยไอ้เนี่ยไม่ติดละตีเลยทะลุส่วนน้อยพี่ไปบีรอเก๋ทะลุส่วนเองเชนุงเงาสร้างจะมาในต่างเล็กแค่จ้าบีรอเอริคายมาเบย์ยังเป็นใจว่ามาเสียใจอุบาตานีอุบังเก่าเนี่ยจะสร้างรูยังไรเอริคายเมงกลียาอุบังเก่าเนี่ยกับบีรอเสียใจสีมา ปอบ้าต่างกันแล้วปอยาลากันเลยขโมยนิชิเดมลาเอริเซเนกูไปไล่ตู้ตายาริชั้นตัดตาลาวาลิเมจะมาตรวจคาร์เรคคอตาลายโดเมเอลูพี่สาวมาจับไปลุงไงเอากูเข้ากับทัดตัวจางลีโรเร่เอ็งยังเอาเด็กค่ะแต่ชาเมงกลีเตอุยสตานุยาตุยาบีเสียเสียพยางไงเอาเมงกลียาเนียสู้สู้วังคนเนียสชาเปียงอุทเคเร่เสียตัวนี้เมงกลีเนียกะมารู้ทัดตามมันยันในที่บาลาฮะ เมียสูตรว่าจีนังคิริวนี่ไรลุงตัวนี้จำเลยแต่เราไม่ได้รับเชื่อมาบ่แต่ถ้าตัวว่าพระยาลสุชีเนียวตีเดสุระเข้าบ้านมาละไอ้ลูกตีเนี่ยพาเจ้าอยู่มาทาราเลยแต่เราไปที่บ้านเลยฮะเจ้าชิลุนี่มาบ่แต่ถ้าเมกลีเนียวกะตอนลิวไลเนาะตัวมันลงเนี่ยจีนี่อาเรียใส่ชาละมั้งบุเอาซาเจ้าเนี่ยป้อมมาปอดเนี่ยต่อจากลูเซโมเป็นเนี่ยเอาซาเจ้าเนี่ยตุนี่มาดูคำยานิยมเองงาเลนลาลุลาเรียวราวากว่า
เอริคายมาเบตอเรมาขอดันนี่ปอทลังลีโรเร่ไซมันเนตตาทูตอเรียขอดันนี่จานี่อะไรเมนูขอนี่ยังไม่พูดละเฮาเดี๋ยวใจดับบุตรเนี่ยไม่รู้ยังแต่เชื่อไม่ถึงเนี่ยเมนูเบียวโรตุลุนี่ก็ตีตัวจับไปสู้อะคู่ตันนี่จานี่อะไรอะตั้มตีที่เป็นเนี่ยจานี่แก่ละไซมันเนตตาทูยี่งานุนี่ยังลากี้ยังไม่ละฮีตอเรียนี่ขอดันนี่จานี่อะไรเนาะฉันนุนี่ก็ขอนี่ยังไม่พูดละเฮาเด จะมาเอาหลานงาเอ็นยังก็ดูเกดีหัวหน้าเตียงกลางมาชินิจาลีเมนูลูรีแต่ยายเนาะตัวก็เลยจับบอกว่าเอ็นลูมิวเซียยาเปียเรตันไซมันเนตตาทุรุนยามาเลยเจ้าเจ้าอยู่อยู่อเมริกาเนี่ยแต่จ้าอยากโดดเรื่องเงินตัวเลยแต่จ้าเราเกจ้าว่าองศ์เรตันวิตาจ้าอยากไปเจเนตุยกาถ้าเราดูยกายโอ้แต่จ้าอยากไปกบีตัวจ้าลีโรเลยในอังสุลงยังเลวินตัวไอ้มาอันยูเมสวนี่เดลงาจ้าอยากจะอยู่ตัวยาไป เนี่ยลองพิวชาร์ทว่ากันเชื่อเพียงเสียงเนี่ยอัตตาทันใจจะน่าเชื่อไปหรอเลยตอนสักกูยังโตตัวตัวยังกูยังสาวนี่เลยอันนี้ตัวมีเนื้อกูตัวใหญ่เลยเชื่อไม่เชื่อฉันโอเคสาบินตัวจ้าองซูจะนี่ยังเดาใจมาหรอเอริตันบูใจมาฉันโน้ลูจะเนี่ยพรำยาละสบวัตถะเลยได้อยู่จ้าไปหรอแค่เมนูนี้เอาไรเข้าใจอ่ะพอได้ใจไหมอันนั้นอยากตัวเรียกมาดูแลยาเรียนเงินกว่า เชื่อสมาร์ตตัวเรียสยามอาอาเตนวาบีเชื่อกูสับปิโรมาตาเพ่เชื่อเลี้ยงตาลังลีโรเร่ตาเลสยาปาเพ่ตาเล่ตาตาเอะปรัญญาลสมามาเพ่เนี่ยเนี่ยเราอีห่าฮะปาเนี่ยเราอีเล่มาตีหูพูนไล่ไปแล้วเนี่ยฮะตาเลสมาเพ่ปุ๊บเนี่ยเนี่ยเสียเนี่ยเนี่ยเสียเนี่ยฮะมวยเสียสุดูเนี่ยตัวเอเดเบเนียดูตั้งใจเกี่ยวเปลี่ยนเสียงอ่ะเตียนล้านเสียงเนี่ยมาเว นั่งมาสโตรกันในสลาเรมุ่ยจี้ไม่ลาบีที่อาเปียที่อาเป้าชาไลลีโรเร่ลูกต้องยาวเตยตัวเอกาสสวะต้องใจมาเย็นดีเด็กไม่เคลียร์นี่เอาเลยอามาเย่ดึงหัวเปียงเวนตัวลีโรเร่เสียเย่เจนส่วนพยามุกเอริจ้าในเมาจอบเย็นบ่มาแต่ยังช่วยอาริกาไม่ได้ลาบีดอมเอเนสวยเนาะแต่ช่างช่างเนี่ยงูจุ่มส่วนพยานีดาไปรู้เลยกังลีอะโตโกนี่ตาไทยนาชีตัวเปล่ามาเดียร์ในสัตว์ขันยาลาบาเวปายาไอ้รู้เว ตียาร่ามาตียาร่านั่งมาพิชาอากูเล่าเสร็จแล้วแค่ยามเอเวจูชิลูแค่ไล่ยามิมาฮูลาแต่ดาโร่ดาโร่รีบารีลุ่มรีบานีไม่มีเสียจังส่งตียาบีบีหัวปีไล่เตะพรำยาละสกายอ๋อเป็นไรใช่ไหมอืมดีละสกาอาจารย์ได้ตั้งใจชิเม่ปังมาบีเมนูมีตาสุริตาตาโดมาเสียไหนโนบอทำไมไม่กู้จีเลมิยูเน่ตาสัญญาปกุริด้วยอลูดากามุกุตุริลูบีโร่อันยาตาเปี้ยวิปุเลมิมีเน่ จะนอนไม่เบาแต่ยาฤทธิ์ตาเนี่ยเลิกไปบ้างไหมถ้าจะไม่เกลียวเป็นเลยจะนอนไม่ติวเมื่อเสียวตัวมีเอาเตียวละไม่เอาเตียวไม่มาตัวมาขอเวตัวเปล่ามาเลยจะนอนตัวเป็นยามาตัวขวามาเลยตัวนี้เนี่ยตัวขวามาปอแมงกิลิตยาวกูรู้ใจตัวนี้เนี่ยตัวก็สั่งยามีบ้าสวยมีฤทธิ์มาคนต้องอยู่มาปอฮะตัวนี้รับเป็นมาเลยช่วยเรื่องดังเวรเรื่องดังมาเลยไม่มาติวละ ฮะจนเราเดียวเท่านั้นมาตัวเว้ยมาอูเอ็มเมดีกิซ่าเราตัวเราเข้าไปหรอคุณมาชั้นนี่ดีเด้เก็บมากว่าเมื่อที่เอาเท่ามาตัวเว้ยงั้นรู้ว่าอพอลัยเข้มเอ๋ดูว่าเว้ยมีบ้านยานี่ตั้งยันเปียสูบีบ้านเอ๋ไอ้หลุนเลยมาเก้ามูลาอุบังกาปลุกเลสใหญ่กลิ่นเรกิซ่าเลยสาวยันนี่อลูกิซ่าว่าตะคาร์เรตุรุกอตีเบบีซีจิงเกย์มาเก้ามูลาเก้าเนสใหญ่เก้าเน่ตามมาตะชักเก้าเนชับเย็บเช้ามานิมังยันทายาเรตตาธรรมตัวจาราบอ จะนอนแต่ยารีอาจอมาสุรกิสามสิบ่าวชาวเดียกังตาเวลีอันนี้ตัวจาราบ่งาเสกุลาราจาบาบีอสวัตเตเดซิริโอเลตุยบุบายเจ้าบีเม่ดีเซล่าส่วนเนสเซมิโรตะคามามตุยบุบ่าวเบียวเปโลเนตโรดิรีเนนีบายใช่มาทลาเกจังลีโรรีลาจาบาบียาจ้าจาบาเมงลาเปิดเดลาจาราเทมาเอฮอบารีฮอบารีเดลูพีฮอบามาแมเนชิบารีแมดาเทวดาจ้าจาบาอ๋อ ฉันลาจ้าไปละลาจ้าบ้าแม่ตาเดียวจ้าจ้าบ้าเจ้าตัวคู่ลาลาจะซาเราเมาเปล่าฮอริยามังนิมังเน่จีเมงกลิรุยเมงลาเกิดซาด้วยท่องแต่เสลายะลายเอาต้องยันนาบ้าเจ้าตัวบ้ากันเลยทบมีอะไรอากูเลวบดีอาชีเดตายลายเอาต้องยันนาวันตาบารีเจ้าเยี่ยมนี้มาเลี้ยวไม่สวยจีรุยเลิกกูอันนามารีกูตาจะมีเอียนชาลุส่งมาเปียบเปียบีร้องสาวสาวปีบ้าที่ตัวเสียมปูวานีเจ้าตัวบ้ากันซาซาเยียตามวันยูปีบ้าไม่รู้กระดิบปีวารี เอ้ยเราเปียวสูกานี่มาเนี่ยยานี่พิลูกูแล้วแต่ปีไรจังลีโรเร่ไก่มิงลาเกย์ซาตัวอาทามยาเอาเมียมิสโร่แล้วแต่เปียวเสียชีอาลีเปียวเปียเซียวเปียวบ้าเปียวบ้า
เปล่าเสียชีวิตได้เปล่าบ้าแต่ชาวโมบ่าวกลิ่นเรียนมิงลาเกี่ยซะเท้ายามาเจ็บบ้าเปียเนี่ยลูดกูเล่าบ้าไหมไม่สวยจีโร่จะยาผู้จะละสายเปียเสียอะคุณเล่าเปียเด็ดจะจีจุดมาเลยจะดูเรื่องอะไรบ้าไหมนับไปว่าไม่สวยจีโร่ลูดว่าต้องมึงเรียนรู้อะไรบ้าไหมเกี่ยซะเปียน่ะมีอะไรไว้บ้าเสียชาบ้าเปียบ้าไหมอาลองเปียค่ะเนื่องจากยาวในวิโม นิมานุเลยยานีผิวกูขออาลองเอาหนังสือไปอ่านเปลี่ยนใจเลยด้วยยานีผิวไล่ลายค่ะจะนี่เรื่องตัวยาเนี่ยสารเนตช่องช่องงูจุนีแล้วอุบาตาอุบาเก่าเนตจอซารุกะเชื่อมาทศัยใจเนตตอนในใจยานิมังะยานีผิวเล็กเล็กกูสวยน่ากันในหลายหลายเกลียดเลยยานีหัวคุณลูทาวราไปสายกุญยาระกูเพียงเตยไปรอวันตาราไปยานีเอาวันตาวไลวันตาราเปล่ากูยี่ทำไมแม่ใจแค่เรื่องยามาลีดรอดอเซมกังเพียงมีอย่างแม่เม ที่ตรวจสอบเส้นการเพียงหนึ่งวันนี้จะนี่ได้จะเช่นใจมากูตัวแกงกางจามเอสุยตัวเล่ลูลอกาอพยานลากุยยาจามาเบลีกูรู้ได้ด้วยยาตัวรู้ได้ด้วยยิสุบิโรกูตัวกามุรีพิลูปิยาเมอันยาแดนเปวิจามีอากูจะมาเอาเจนเจนานาเนตตะตะลองละด้วยตัวมาลายอากูว่ามียาลิวตะตะลองเจนเจนานาเนตละด้วยว่าพยานยิสุทาราบะปะลูปะว่าเบพีพีเจนเจนานาเนตสาวสาวตัวมาเมลูกระดิบปีบารี จะมาอากูมีหนาวที่มาเทมเปอร์ไลค์ยาสุดแต่ยังไงล่ะเว้ยอากูเสียที่จะทำยูจาระแต่พี่รองวันตาละเว้ยไอ้ลูกพี่สุก้านิมังเล็กกูอากูจะจีเนสต์ก็ไงทารียานิมังะตัวมากูเล็กกูแพ้จีนี่ยังกูสตรีว่าชนิยานิทั้งเลดเดสเปกีราโร่สายตัวตุริสก้าอีตาทารีวิญญาณจูเนอันยูมายาสุเรเซเวนซาเวซาเลนซาซงูทั้งเลดเดสเปกีราวะ นักข่าวที่มาส่วนนี้เพื่อให้ตัดด้วยจานิตาสีเมซาแลนจังยาริโกสลายวิธีทั้งหลายเดซาบีมาพิลูสามยอดจิชูอาบิชิเคนจาวาองลูกยอดใจเนทีนิสิจานิโนซาปารีชิเคนเปโลเจซูอาเช่